ตาอาตมาภาพก็นะ ห่างเหินรายการไปหลาย หลายชุด หลายนัดเนาะ ก็โดยเหตุว่าอย่างตี้ว่าน่ะเนาะ สติก็ติดการติดงานไปพ่อง เข้ากงเข้ากรรม เดี๋ยวนี้ก็เบาบางไปพ่องละนะ แล้วก็อินเทอร์เน็ตตุ๊ลุงว่าก็คือสั่งมาแปลง สั่งมาแปลงก็เป๋นว่าหนูขบมันว่าลง เสียงสองตอนกั๋นน่ะ หนูมันขบเดี๋ยวนี้นะ ตี้กุ่นคอมเนี่ยนี่ สายน้อยนั่นน่ะ เจ้าหน้าที่เปิ้นไปจ๋ำตี้อันกล่อง บ่ก็มันเป๋นอย่างนี้เองเนี่ย ถ้าสงสัยตังบนขึ้นมาเนี่ย โอ้ หันสาเหตุแล้วตุ๊ลุงเนี่ย ปุ๊ดเป๋นสองตอนน่ะ มันยังมาเขียว มันยังมาคุมแล้วแหละ ไฟยังสอด หนูเนี่ย เจ้าหมูตุ๊ลุงดูมันน่ะ โอ้ กันอยู่ตังบนเนี่ย มองสนามบอลมันน่ะ บุญโคนเนี่ยนะ ใผมานอนกำก่อนเนี่ย ได้ว่าผีหลอกปู้นน่ะ มันเป๋นเจ้าหมูตุ๊ลุง เอาก๋วยสุกไว้เฮเดี๋ยวมันได้แล้ว ข้าวสารก็ไอ้น่ะ มันบล็อกหมดละ จะมัน อ้าว คติธรรมนำชีวิต อยู่เรือนพังยังดีไม่มีทุกข์ ดีกว่าคุกหลายเท่าไม่เศร้าหมอง จนยังดีมีธรรม มีศีลธรรมค้ำประคอง ดีกว่าปองทุจริตคิดร่ำรวย คติธรรมของท่านเรือโทคณิตบารมีเนี่ย เปิ้นเขียนหื้อตุ๊ลุงไว้ วันนี้ก็ตั้งอกตั้งใจ๋ ศรัทธาญาติโยมตังหลาย ได้อันติดเปิ้นมาเมินละ เปิ้นไปตานตี้หลวงพ่อ ซึ่งก็จะเป๋นวันเกิดของคุณแม่แสงจันทร์สมรูปนะ ปู๊นเปิ้นอยู่บ้านป่าค้า ตำบลเชิงดอย อำเภอดอยสะเก็ด เปิ้นมาทำบุญวันเกิดตี้วัดพระธาตุดอยน้อย หลวงพ่อก็หื้อศีลหื้อปอน แล้วก็ตานข้าวใหม่ทำหลายอย่าง แต่ก่อนอื่นนะก็จะเตทำวันเกิดด้วยกั๋นเนอะ แล้วก็ของแม่เพ็ญขาวเตี้ย อันนี้จะเปิ้นแจ้งความจำนงมา ก็เอาไว้ยกยอดไว้วันพูกเนอะ ใผตี้ฮับตี้แม่เพ็ญขาวเตี้ย ก็วันพูกนี้ก็ตุ๊ลุงก็จะว่าธรรมแถมอีกอะนะ ตอนนี้ก็จะว่าธรรมวันเกิดของคุณแม่แสงจันทร์สมรูปก่อนเนอะ ความจริงเปิ้นเกิดตั้งแต่วันที่ 23 ธันวามาละนะ แต่ก็ย้อนหลังเนาะ ย้อนหลัง เพราะนึงว่าเน็ตตุ๊ลุงบ่ดีพองเนี่ยนะ ที่จริงนี่ก็วันนั้นก็บ่ได้เตสกรรม ล่วงเลยมาหลายวัน ก็บ่เป๋นหยังเนาะ ทำบุญย้อนหลัง ย้อนหลังวันเกิด ก็เดี๋ยวจะเตธรรม เตธรรมแล้วก็ก้อยอ่านเนาะ รายจื่อรายนามตี้เปิ้นทำบุญกั๋นมานะ ตังปี้น้องดอยสะเก็ด ตังกาดผะดุงดอยแดน กาดดอยสะเก็ดก็ดี ก็เดี๋ยวก้อยว่ากั๋น เตสน้ำเตสธรรมให้กับน้องลงเด้อ เตสไปฟังไปหลับไป เป๋นธรรมอานิสงส์การทำบุญวันเกิด คนเฮาเกิดมาเหมือนกั๋นหมด ศรัทธาญาติโยมเนาะ เกิดมาเหมือนกั๋นหมด เมื่อเฮาเกิดมาแล้ว ก็มาสร้างบารมี ทำบุญทำกุศลกั๋นไป เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลานักไปกว่านี้ ตุ๊ลุงก็มีทำหลายอย่างตี้จะมาอู้เอิ้นเนาะ ข่าวสารงานบุญพอง นิทงนิทาน คติธรรม คติธรรม คุณปอคุณแม่โตยของปอครูศรีนวลแก้วสุข ปอครูเก่าตุ๊ลุงนะ จะเอามาเอิ้นเอ่ยเป๋นวิทยาทานนะ อ้าว ฟังธรรมกั๋นเนอะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สะระณัง คะโต จัตตาริ อริยสัจจานิ ปัสสะติ สัพพะทุกขา ปะมุญจันติติ สาธะโว ดูราสัปปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า อันมีศรัทธาเก้าเป๋นประธาน ต่างมีใจ๋บานจมจื้นปีติตื่นยินดี มาอัญจุลีขาบไหว้ ย้อนว่าเป๋นวันครบไคร่แห่งวันเกิด เปื้อจักหื้อผาเสริฐเจยบานนะ จึงกระทำบุญตานหยาดน้ำฟังมาธรรมพร่ำตวยไป ย่อมเป๋นปัจจัยผ่องแผ้ว เป๋นดั่งแก้วรัตนมณี ได้สวัสดีไปไปนา บ่ต่ำจ๊าเครื่องกา ขอศรัทธาผู้เป๋นเก๊าเจ้าภาพ อันยอมือขาบก้มเกล้า ตังหนุ่มเฒ่าหญิงจาย อันอยู่ใหญ่ๆ มวลหมู่อดทาอยู่ฟังไป แป๋งใจ๋ใสตั้งต่อต๋ามบัดข้อกำธรรมบัดนี้แด่เต๊อะศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ นำสัตว์สงสารมวลมากหื้อป๊นจากเครื่องกา ได้เตสนากล่าวไว้ว่าสัตว์โลกไตรสงสารมีประมาณหลายแหล่นับบ่แป๊สังขยา มีหลายภาษาเจื้อเผ่าตี้แต๊นั้นเล่า ก็หากเหมือนกั๋น คือในปัจจุบันเอาก๋ำเนิดอันใดมาเกิดเป๋นคนนะ มีตั๋วต๋นสรีระกาย ย่อมมีเกิดแก่เจ็บต๋าย พลัดพรากบ่ป๊นจากเสียนาย บ่มีใผจักหลีกเว้นไปจากเส้นอนัตตา คือกายะแห่งเฮานี้ พระเก่าจี้ไว้ว่า บ่ใจ้ของเฮา บ่ใจ้ของเขาสักกาก อันผู้อื่นหากยื่นปัน หากว่าเหมือนกั๋นจูผู้กู้ บ่เว้นกู้หญิงจาย ต้านตังหลายมวลหมู่ จงพร่ำฮู้ต๋ามธรรมนะ ดังพระองค์คำบอกเล่าว่าคนเหล่านี้เล่า เมื่อเกิดเมื่อหัวตี้กายะมี ก็มาเป๋นเด็กน้อยพงอ่อนอ้อยเยาว์วัย เมินนานไปก็มาขึ้นใหญ่ย่างเตียวได้ไปมาต่อเต้ากายะเป๋นหนุ่มเป๋นสาว พ่องก็ขาว พ่องก็ดำแดง พ่องก็ต๋ามเผ่าพันธุ์แป๋งตกแต่งเอาก๋ำเนิดแห่งใผมาละ เมื่ออายุผ่านยามหนุ่มมีนา มีเนื้อหนังจุ่มดินยีดีงาม ก๋านว่ากาละต๋ามล่วงแล้วไปนา อายุ 45 เลยไป เนื้อหนังก็ยังใสล้ำล้น ก็มาเหี่ยวย่นเหยาะยานหย่อน บ่เหมือนแต่ก่อนปายหลัง ย้อนอนิจจังบ่เตี้ยง บ่มั่นบ่เตี้ยง ฮู้ความเหี่ยงไปมา เนื้อหนังมังสาก็มาย่นย่อ บ่เป๋นดีผ่อดีแยง เกยแข็งแรงแต่ก่อน บัดนี้ก็ดูมาอิดอ่อนเหี่ยวฮอด บอกกั๋นว่าอายุรอดเข้า 60 70 ปี๋ โรคามีหลายแหล่ ปานดำปานแดงแผ่เต็มตั๋ว ผมยางหัวก็มางอก เขี้ยวฟันหลุดออกหลุดถอน ตุ๊กข์แซมซ้อนมากล้ำ มากิ๋นข้าวกิ๋นน้ำอาหารของคาวหวานก็มาหยุดหย่อน ยามเมื่อแต่ก่อนก็ดูดีลามนะ บัดนี้แม่นจักต้มยำและสาอ่อม หรือเป๋นของดองของจ่อมของดองสับปะของผักไม้ จ๋ำมาจ๋ำเป๋นต้องใจ๊เลือก ผ่อก็แยงเป๋นของเป๋นเปือก บ่าเขือผ่อยดัง ตังบ่าหอยและกี๋มปู ตังแคบหมูแคบมันของขบฉันบ่มีหลายกั๋น บ่ได้หลายอัน กิ๋นบ่ได้หลายอัน ย้อนเขี้ยวฟันมันมาหลุดหล่อน กิ๋นอันใดก็มาหยุดหยุดหย่อนหย่อนปอประมาณ กิ๋นอาหารก็มาเคี้ยวยาก กั๋นต๋ำเต้าหาก บ่าเขือเผาก็ปอบรรเทา กิ๋นง่ายกิ๋นตึงวัน กิ๋นปอก้ายตึงวัน ตุ๊กข์หลายอันบ่ผ่อน ตุ๊กข์ซ้ำซ้อนมาปาน ก๋านว่ากิ๋นอาหารบ่นาเลือกใส่ ไฟต๊องไหม้จ้างบ่ตัน ต๊องไส้มันบ่จักสูบ ตุ๊กข์มาสู่ล้ำมอก จั้งไหลออกตึงลุ่มตึงบน ตุ๊กข์เววนแก่เฒ่าเมื่อชรานั้นแลนา ตัสมาเหตุนั้นเล่า คนหนุ่มเฒ่าญิงจาย อันนั่งยายมวลหมู่ พร้อมหน้าอยู่ฟังธรรม ปากั๋นจ๋ำจื่อไว้ เอาเป๋นไม้ไต้ส่องหนตาง สอนตนว่าเฮาเกิดมาเป๋นคนนึ่งจาติ อย่าได้ประมาทลาสา หมั่นพิจารณาค่ำเจ๊า ว่าเฮานี้เฮาเกิดมาเป๋นคน ก็ย้อนบุญกุศลแต่ก่อน อันสร้างไว้บ่อนปางหลัง มาปะปังคืนครอบ บุญสยองตอบเฮาลา มีลักขณะงามลาล้วนถ้วน ตี๋นมือบ่ด้วนขางอ หูต๋าคอดีพร้อมไขว่ นับว่าเป๋นบุญใหญ่หลวงหลาย ดังพระบุญผายต๋นโยดโยด ได้ผายโผดเตสนา เป๋นบาทคาถาว่า กิจโจ ปฏิลาโภ ดังนี้ ใค่กล่าวจี้เป๋นไตว่า ปุคคละผู้นึ่งผู้ใดนั้นได้มาเกิด เอาก๋ำเนิดเป๋นคน มีลักขณะต๋นล้วนถ้วน บ่เป๋นว่าเป๋นบุญมากล้น อันผาเสริฐ เป๋นบุญล้ำเลิศนักหนาแลนา ในกาละวันนี้นา ก็มาเป๋นวันดีผาเสริฐ เป๋นวันครบรอบวันเกิดเวียนมาเถิง ได้ล้ำเปิงเถิงสังขาร ได้กระตำบุญตานหยาดน้ำ ฟังธรรมพร่ำตวยต๋าม หากเป๋นประเพณีงามบ่เศร้า อันนักปราชญ์เจ้าสรรเสริญ ว่าเป๋นตางจ๋ำเริญไปหน้า เกื้อยามเมื่ออยู่โลกลาเมืองคนนา จักปาหื้อต๋นป๊นจากตางตุ๊กข์ยาก จุปาก๋านใด สุขเจยบานค่ำเจ๊า บ่มีโศกเศร้าเคืองขี กั๋นต๋ายหนีกล้าพรากดับ จิตจากเมืองคน ย่อมเอาต๋นไปเกิดตี้จั๊นฟ้าเลิศเมืองสวรรค์ ได้สุขคืนวันบ่ขาด ในอาวาสวิมานคามนา มีสัมปัตติหนำหลายหลาก มาเป๋นทิพย์หากจุอันอันแลนา บ่เต้าแต่นั้น กั๋นบุญต๋นเสี้ยงขาด ได้ก้อยก้าจากเมืองสวรรค์ ได้เอาต๋นผันมาเกิด เอาก๋ำเนิดเมืองคน ย่อมมีตั๋วต๋นบ่เศร้า ได้เป๋นเจ้าเศรษฐี เข้าของมีบ่ไร้ ดูตางใจ๊เตตาน ได้ดูตางใจ๊เตตาน มีบริวารแวดล้อม มีปี้น้องวงศาญาติกาล้ำเลิศแล้ว มีมิตรแก้วสหายคำเตียน ย่อมนำหื้อได้ยศศักดิ์ใหญ่ เป๋นเจ้าคนนายคนนะ ทั่วสากลโลกไต ไผบ่เปรียบได้เป๋นตาลาแลนา สัพพะสัตตา สัพพะตา สัพพะเคราะห์ สัพพะพยา สัพพะทุกขา สัพพะโรคา วินัสสันตุเต อาจารย์ ในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษหา เหตุว่าได้เป๋นวันเกิด อันละเมียผู้ใดมาทำบุญวันเกิด ต้านก็บ่ได้ประมาทลาสา บ่ได้เกิดมาปางเป่า ตั้งใจ๋เล่าบำเพ็งกุศล เปื้อตั๋วตนขึ้นสู่ เปื้อยกตั๋วตนขึ้นสู่ หื้อได้อยู่เจยบาน ได้สุขสำราญบ่ขาด ต่อเต้าจาติปัจจุบันนะ หื้อมีอายุพันเตี้ยงเต้า 120 ขวบเข้าวัสสา พยาธิโรคาก็อย่ามาใกล้ เจ็บป่วยไข้ก็อย่ามาปาน เคราะห์ตั๋วหานอุบาท จุ่งคล้อยคลาดหนีหาย โจรมารไพร่ถอยไล่ อย่าได้มาเบียนเคีย จุมมาอาคีละลมร้าย จุ่งคดคายหนีไกล แม่นจักไปเหนือใต้ตกออกใต้กู้ทิศา ตังสัพพะพยาใหญ่น้อย จุ่งกากาดคล้อยหนีหาย โจคลาภหลายหลั่งเข้า มูลมั่งเต้าเป๋นดี ยศศักดิ์มีเรืองลาภ ชัยภาพจุมปู หมู่ศัตรูไหลเข้ามาขับไว้ ขอเป๋นข้าใจ๊อาสา แม่นจักหิก็ขอปันมา แม่นจักหาก็ขอปันได้ แม่นมักใฝ่อันใดก็ขอหื้อสมใจ๋กู้เจื้อ ดังใฝ่เอื้อจุประก๋านแด่เตอ สิทธิกิจจัง สิทธิกัมมัง สิทธิลาโภ ชโย นิจจัง โส สัทธา โสตถี ภวันตุเต นิทธิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมอานิสงส์ทำบุญวันเกิดก็บังคมนะ สมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบลงไป ศรัทธาญาติโยมตังหลาย เป๋นธรรมอานิสงส์การทำบุญวันเกิดครบไขว่เนาะ คนเฮาเกิดมาเหมือนกั๋นหมดเนาะ เกิดมาแล้วก็ครบไขว่วันเกิด เป๋นวันมื่นต๋าผ่อโลกว่ะ วันแรกนะ วินาทีแรกตี้เฮาได้มื่นต๋าผ่อโลก คนเฮานี่เกิดมาแล้วมื่นต๋านะ สัตว์สิ่งหิ่งห้อยบางชนิดนะ อย่างหนูก็ดีนะ มันแตกต๋านะโด หมาน้อยก็ต๋ามเถอะนะ มันเกิดมาเนี่ย มันจะว่ามื่นต๋าได้เตอนะ มันว่าต๋ามันย่ำแตกเลยว่ะ เปิ้นว่า แต่คนเฮานี่เกิดมาปุ๊บนี่ ต้องมื่นต๋านะ กำมือมาแบมือไห้เนี่ย มันไห้มันขยายปอดมันเนี่ย ศรัทธาญาติโยมเนาะ ฉะนั้นธรรมอานิสงส์ทำบุญวันเกิด แฮปปี้เบิร์ธเดย์นะ วันนี้ก็มีเจ้าภาพเนอะ ตี้เปิ้นมาร่วมทำบุญ เป๋นเจ้าภาพวันเกิดก็ดี ทำบุญตานข้าวใหม่ตี้หลวงพ่อก็ดีนะ หลวงพ่อก็เอาซองไปประกาศหื้อเปิ้นตุ๊ลุงนี่นะ วันนี้ทำบุญวันเกิด สุขสันต์วันเกิดของคุณแม่แสงจันทร์สมรูปนะ เปิ้นเกิดตั้งแต่วันตี้ 23 ธันวาละ ปีแล้วแล้วกั๋นเนาะ แต่ตุ๊ลุงก็บ่ได้เตสน์เนี่ย เน็ตบ่ดีก้าอะนะ ก็เลยเตสน์วันนี้นะ แม่แสงเนอะ ตื่นมาแล้วก้า เดี๋ยวเกมน้ำหยาดเนอะ อายุครบไขว่นะ วันตี้ 23 ธันวาคม 2565 ปีแล้ว ปีเสือปีชวดเนาะ อายุเปิ้นครบ 72 หกรอบเนาะ 72 ปีเนอะ แต่ดูเปิ้นดูแข็งแรงนะ คุณแม่แสงจันทร์เนี่ยนะ ปิ้นทำบุญวันเกิด ทำบุญถวายตานไหว้ปายหน้า แล้วก็ตานไปหาเตวบุตรเตวดาเจ้าตี้ แม่ธรณีเจ้าตี้เจ้าแดนเจ้ากรรมนายเวร เลขที่ 65/2 หมู่ 4 บ้านป่าคา ตำบลเชิงดอย อำเภอดอยสะเก็ด จังหวัดเชียงใหม่เนอะ อันนี้เป็นวันเกิดเปิ้น แล้วก็อันนี้แถมแม่แสงจันทร์ สมรูป แล้วก็นางสาวภัทรวดี หนองการ อันนี้แหมอันเนาะ อันนี้ก็หมายความว่าทำบุญวันเกิดเหมือนกัน สุขสันต์วันเกิดของนางสาวภัทรวดี สุดาคำ เกิดวันที่ 15 ธันวา 2535 แล้วรุ่นเดี๋ยวนี้เป็นอายุ 30 ปีว่าปีวอกเนอะ เกิดวันที่ 15 ธันวา ก็ทำบุญตานไปหา อายุครบ 30 ปี ทำบุญไหว้ปายหน้า และตานไปหาเตวบุตรเตวดา โดยแม่ธรณีเจ้าตี้เจ้ากรรมนายเวร แล้วก็บ้านเลขที่ 133 หมู่ 8 ลวงใต้ ตำบลเชิงดอย อำเภอดอยสะเก็ด จังหวัดเชียงใหม่เนอะ ขอให้มีสุขภาพสมบูรณ์แข็งแรงเนอะ อนาคตรุ่งโรจน์แจ่มใส แล้วก็อันนี้แถมนะ แม่แสงจันทร์ ในทำบุญวันเกิด โอ้ อันนี้เปิ้นทำเกิดหื้อตุ๊ลุงเนอะ ขอบคุณเนอะ อันนี้ทำบุญวันเกิดหื้อตุ๊ลุง ตุ๊ลุงก็ละล่ำมาเลย 20 ธันวา ธันวาเหมือนกันหมดอะ 20 ธันวา อายุก็ 36 อะ แล้วก็แม่แสงจันทร์ อันนี้ทำบุญหื้อตุ๊ลุงเนอะ ทำบุญวันเกิดหลายซองอยู่เหมือนกันเนอะ เปิ้นตานเข้ามาตี้หลวงพ่อตวย แล้วก็เอาใบมาหื้อประกาศนี่กันเนาะ หลวงพ่อก็เอาใบประกาศหื้อเปิ้น ตุ๊ลุง ตานเข้าใหม่เดือนสี่ปิ้งเนอะ วัดดอยน้อย ปี 65 นี่นะ คุณแม่แสงจันทร์ สมรูป นางสาวภัทรวดี สุดาคำ หนองการ เปิ้นตานไปหาผู้ล่วงลับไปแล้วนะ นี่ตานเข้าใหม่ไปหาผู้ตายเนาะ ป้ออุ้ยขุนพดุงดอยแดนนะ ตานไปหาเปิ้นนะ แม่อุ้ยเกี้ยว เจริญทรัพย์ แม่อุ้ยคลี่ เจริญทรัพย์ ป้ออุ้ยจู แม่อุ้ยฟอง เจริญทรัพย์นะ เตวบุตรเตวดา แม่ธรณีเจ้าตี้ ป้อเกิดแม่เกิด เจ้ากรรมนายเวรเนอะ อันนี้ตลาดดอยสะเก็ด หมู่ 3 ตำบลเชิงดอย ดอยสะเก็ดเนาะ แหมซองหนึ่งเล่าก็หมายมี ตานเข้าใหม่เหมือนกันเนอะ วัดดอยน้อย แม่แสงจันทร์ สมรูป นางสาวภัทรวดี สุดาคำ หนองการ ตานเข้าใหม่ไปหาผู้ล่วงลับ แถมไปหา ตานไปหาจิตตาดวงวิญญาณของป้ออุ้ยคำ แม่อุ้ยติ๊บ สมรูปเนอะ แม่อุ้ยพิน ป้ออุ้ยพิน สมัยน่ะ ป้ออุ้ยพิน แม่อุ้ยยวง เศรษฐยะ โดย ป้อน้อยวอน เศรษฐยะ โดย ตานไปหาป้อทา แม่นาค สมรูป โดย ตานไปหาป้ออินสน เจริญทรัพย์ โดย ตานไปหานางจันยา สุดาคำ ตานไปหานางไพศาล บุญเพิ่มพูน บุญเพิ่มพูน และตานไปหานางจันสว่าง สมรูป โดยเนอะ ตานไปหาเตวบุตรเตวดา ธรณีเจ้าตี้เจ้าแดนเจ้ากรรมนายเวรหมดนะ อันนี้ก็ของแม่แสงจันทร์ สมรูป โดย ตี้เปิ้นได้ทำบุญมาหลายซองเนาะ อันนี้ก็ผู้ตี้เปิ้นลงฝากมาก็ดี นางสาวอัมพวัน เจริญทรัพย์ เปิ้นตานเข้าใหม่เดือนสี่ปิ้ง ปี 66 ว่ะ อันนี้ก็ตานไปหน้าโดยเนอะ แล้วก็มี อันนี้ สวัสดีปีใหม่ อันนี้ทำบุญวันปีใหม่เนอะ คุณแม่แสงจันทร์ สมรูป นางสาวภัทรวดี สุดาคำ หนองการ เปิ้นทำบุญปีใหม่ ขึ้นปีใหม่โดย อำนวยอวยโจกหื้อตุ๊ลุงอยู่ดีมีสุขเลยนะ ขอบคุณเนอะ ขอบคุณโดยนะ อยู่ดีมีสุขตลอดปีตลอดไปเนาะ ขอบคุณแม่แสงจันทร์ สมรูป แล้วก็อันนี้ทำบุญการทำตุ๊ลุงยองเนาะ แม่บัว พวงสะอาด บ้านดวงดี ตำบลเนี่ยก็ ปกป้องเนี่ยก็ อำเภอดอยสะเก็ด จังหวัดเชียงใหม่เนอะ เปิ้นเอาน้ำพริกตาแดงมาโดย ป่าป้องดอยสะเก็ด ตำบลป่าป้องดอยสะเก็ดเนาะ อันนี้พี่น้องไตเนอะ แม่นางหลู่ กันทะ ใหม่สุงค้า อันนี้ตลาดตีนดอยสะเก็ดเนอะ กาดตีนดอยสะเก็ด ทำบุญกับตนกับโต ตานไหว้ไปหน้า เอาผักไม้ใส่เครือมาโดย ขอบคุณเนอะ แม่คำหลู่ ใหม่สุงค้า อันนี้เขียนวัดไปหน่อยนะ ตุ๊ลุงพยายามอ่านเนอะ พยายามอ่าน นางสาวอัมพวรรณ เจริญทรัพย์ ตานไหว้ไป ตานทำบุญตานข้าวใหม่ไปหาป้อจือแซ่จึงนี่ก็หันเนาะ ป้อจือแซ่จึง แล้วก็แม่นายสุนไหล แม่นายสุนไหล เจริญทรัพย์ ผู้ล่วงลับไปแล้ว ข้าวใหม่สี่เป้งเนอ นิตานข้าวใหม่ด้วย แล้วก็คณะลูกหลานเหลน คุณพ่อเฉลิมชัยนะ คุณพ่อเฉลิมชัย คุณแม่ลำจวน ชัยมงคล ถวายตานข้าวใหม่สี่ปิ้ง ก็ทำบุญอุทิศบุญกุศลไปหาปอหม่อนขุนผดุงดอยแดน ปอหม่อนขุนผดุงดอยแดน กาดผดุงดอยแดนเด้อ แล้วก็แม่หม่อนคำเกี้ยว เจริญทรัพย์ ตานไปหาปอหม่อนเอี้ยงเนาะ ปอหม่อนเอี้ยง สายน้ำตาลด้วยนะ แล้วก็แม่หม่อนบุญ สายน้ำตาลด้วย อุทิศบุญกุศลไปให้ญาติพี่น้องที่ล่วงลับไปด้วยนะ แถมซองนี้นี่ก็หมายมีครอบครัวของชาตินีก็หาเนาะ ชาตินี มหานุภาพกันน่ะเนาะ เปิ้นพร้อมครอบครัวเนอ ชโลบล อุตวิชัยเนาะ ครอบครัวชาตรี ชัยมงคล นางสาวชลิดกา ชัยมงคล พร้อมครอบครัว ช่อพักกา ผู้สิริอนุสรณ์เนาะ ตานข้าวใหม่เดือนสี่ปิ้ง โตยตานไปหาป้ออุ้ยสิงห์แก้ว เจริญทรัพย์ แม่อุ้ยบัวชุมเนาะ เจริญทรัพย์ แล้วก็พ่อเฉลิมชัย ชัยมงคล แม่ลำจวน ชัยมงคล เด็กหญิงชดารัตน์ ชัยมงคล ผู้ล่วงลับไปแล้วโตยนะ แถมซองหนึ่งแล้วก็หมายมีนางสาวชลิกา ชัยมงคล เปิ้นตานข้าวใหม่เดือนสี่ปิ้ง ตานไปหาเตวบุตรเตวดา แม่ธรณี เจ้าตี้ ป้อเกิดแม่เกิด เจ้ากรรมนายเวร บ้านเลขที่ 86 บ้านเลขที่ 114 โตยนะ กาดผดุงดอยแดน หมู่ 3 ตำบลเชิงดอย อำเภอดอยสะเก็ดเนอะ แล้วก็อันนี้แม่บัว พวงสะอาดนะ บ้านดวงดี ตำบลป่าป้อง อำเภอดอยสะเก็ด ฝากน้ำพริกตาแดงมาหื้อตุ๊ลุงยองด้วยสองกับ ยินดีเนอะ อันนี้มีตานข้าวใหม่เดือนสี่ปิ้งแถม นายนำสิน ธาราชาลกุลวัฒนาเนาะ นางสายหยุด ชาลกุลวัฒนา นางสาวชลินยา โดยบ้านเลขที่ 12 หมู่ 1 ป่าตึงน้อย ตำบลป่าป้อง อำเภอดอยสะเก็ดเนอะ เอาไข่มาห้าถาดด้วย โอ้ ขอบคุณเนอะ ปัจจัยแถม 300 บาท ขอบคุณ ฝากแม่แสงสมรูปมาเนอะ ได้รับแล้ว ก็ขออนุโมทนากับศรัทธาญาติโยมด้วย อันนี้ก็เป็นครอบครัวแรกที่เปิ้นได้ทำบุญมาที่หลวงพ่อ วันนั้นเปิ้นตานข้าวใหม่เปิ้นมาที่หลวงพ่อโตยเนาะ แล้วก็ตุ๊ลุงก็เอาใบมาอ่านให้ศรัทธาได้ฟังเนาะ ขอบคุณจังเจ้าภาพด้วยเนอะ เอาตั้งใจฮับปอนตึงหลวงตึงหลายเนอะ แม่แสงจันทร์สมรูป ฟังเทศน์ฟังธรรมไปแล้ว ทำบุญวันเกิดก็ขอหื้อเจ้าภาพเนาะ แม่แสงจันทร์สมรูป พร้อมกับน้องการก็ดี พร้อมกับท่านทั้งหลาย มีสุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยตลอดปีตลอดไปเนอะ อ้าว ฮับปอนร่วมกัน ยะถา วาริวหา ปูรา ปาริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อายุวัฑฒะโก ธะนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุ สัพพะทา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อยู่ดีมีสุขเหมือนกันจุผู้จุคนเนอะ ศรัทธาญาติโยมทั้งหลาย แล้วอู้เถิงว่าแม่แสงจันทร์สมรูปนี้ เปิ้นก็เอาขันแก้วตังสามนะ ตี้กรวดน้ำหยาดน้ำอาสนะมาตานไว้ตี้กับวัดพระธาตุดอยน้อย ไปถวายตี้หลวงพ่อพระครูสาธุกิจจานันท์เนาะ หลายเตื้อแล้วเหมือนกั๋นเน่อ ขอบคุณเน่อเจ้าภาพ อันนี้ก็ได้เตสน์น้ำเตสน์ธรรมหื้อเปิ้นละเป๋นตี้เรียบร้อยเนาะ วันพูกนี้ก็จะเตสน์หื้อแม่เพ็ญขาวเตี้ย ใผตี้เปิ้นฮับตี้หั้นก็พูกกั๋นเน่อ แล้วก็มีแถมอยู่นะ มีแถมอยู่ตี้เปิ้นฮอมซองมาก็ดี ฝากท่านมหามาก็ดีนะ เดี๋ยวกั๋นเน่อ ตุ๊ลุงก็จะได้เอาอันนี้มาอู้มาจ๋าแถมกำนี่ก่อน เกี่ยวกับความไม่แน่นอนของชีวิตเนาะ อย่างเจ้าสัววิชัย เปิ้นเป๋นมหาเศรษฐี ลองฟังบ่เน่อศรัทธาเน่อ เจ้าสัววิชัยนี่นะ โยมวิชัย ก่อนนี้เปิ้นรวยนะ เป๋นมหาเศรษฐีของเมืองไทย แล้วก็เปิ้นโต้ ก๋านในโตเปิ้นนี่มีหลายอย่างเน่อศรัทธา ตี้เปิ้นอยู่ มีในเนื้อในโตเปิ้นนะ หยังพ่อง มีสมเด็จวัดระฆัง ตี้ห้อยอยู่ในคอของคุณโยมวิชัยนี่นะ ขณะตี้เปิ้นเสียชีวิตเนี่ย ศรัทธาญาติโยมตังหลาย เป๋นองค์แปงตี้สุดในโลกเน่อ สมเด็จวัดระฆังนี่นะ เปิ้นว่าสวยตี้สุดในโลก งามตี้สุดใน ระดับโค้ชแชมป์ สนนราคากาเจ้านะ เจ้าเปิ้นเรียกว่าเจ้า มันจะซื่อนะ กาเจ้านี่เป๋นหลักแปดว่ะ เป๋นเลขแปดหลักอะดู สุดท้าย เมื่อว่ามาเถิงชีวิตเถิงขาดนี่ ก็บ่สามารถตี้จะคุ้มครองเฮาได้เนาะ จะแปงขนาดไหน จะขลังขนาดไหน เมื่อว่าเวลามันเถิงนี่นะเนาะ ก๋านจากไปนี่ ศรัทธาญาติโยมก่อนนี่ ศรัทธาหันก่อ ตุ๊ลุงก็หันอยู่นะ หันตี้เปิ้นถ่ายคลิปมาหื้อผ่อนี่ เฮือบินเนาะ เปิ้นมีเฮือบินน่ะ จากก๋านตี้คุณเจ้าสัววิชัยในครั้งตี้ขณะตี้เปิ้นได้ลับตาลาโลกไปน่ะ ข้อมือของเปิ้นน่ะ ข้อมือเหล็ก บ่ใจ้ ข้อมือนี่ใส่นาฬิกาน่ะลุง กึ๊ดผ่อละตือ นาฬิกาเฮือนเรือนนึ่งนะ เครื่องนั้นได้อยู่ข้อมือนะ 75 ล้านว่าดูลุง ซื้อนาได้เป๋นทุกกี่หอมบ่เนาะ 75 ล้านว่ะนะ ตี้อันใส่ข้อมือหั้นนะ นาฬิกานะ นาฬิกานี่ 75 ล้านก็ต๋าม 300 บาทก็ต๋าม มันเดินเวลาเต้าเดียวกั๋นน่ะเนาะ จะแปงขนาดไหน มันก็เดินเวลาเต้าเดียวกั๋นนะ หน้ามันจะกว้างขนาดไหนก็ต๋าม แม้แต่ว่ารถก็ต๋ามเนี่ย รถเบนซ์ รถหยังก็ต๋ามเด้อ ราคาหลายล้าน เอาโตโยต้ามาดำไป มันก็เถิงเหมือนกั๋นเนาะ ความปลอดภัยมันน่ะกะตุ๊ มันก็เถิงเหมือนกั๋น กระเป๋ากระเลิบนี่ก็เหมือนกั๋นนี่ ซื้อกระเป๋ากระเลิบมานี่ โอ้โห ราคานี่เป๋นหมื่นเป๋นปันน่ะ แล้วก็อันกระเป๋าเฮาธรรมดานี่ 400 500 มันก็ใส่สตางค์ได้เหมือนกั๋นน่ะ มันก็จกออกมาจ่ายเหมือนกั๋นเนาะ ข้อมือนาฬิกานี่ 75 ล้านว่ะลุงเอ้ย มันกาอย่าง มียี่ห้ออย่างเลยเนาะ แล้วสมเด็จ แล้วพระสมเด็จราคา 35 ล้านนะลุงเนาะ นะ 35 ล้าน เครื่องบินนะตี้มันตกนั่นนะ เครื่องบินส่วนตั๋วเปิ้นนะ เปิ้นซื้อมาลุงว่าราคาเต้าหื้อ 280 ล้านดู โอ้โห เครื่องบินนี่แปงตี้สุดนะ ก็ยังตกอยู่เนี่ยนะ เถิงชีวิตเถิงคาดเนาะ บทเรียนหลังจากไปของเจ้าสัววิชัย มีหยังพ่องนะ เปิ้นมีอยู่สี่ห้าอย่างนะลุงเนาะ ข้อตี้นึ่ง แปล เฮาบ่ฮู้จริงๆ ว่าเฮาจะต๋ายเมื่อใด นี่ ต๋ายซะดา ขนาดขี่รถหรู ป้องกั๋นได้หมด ขี่เฮือบินตี้ว่าแปงตี้สุด 280 ล้าน มีนาฬิกาเรือนทองเรือนเงินหยังก็ต๋ามเต๊อะ มีสมเด็จก็ต๋ามเต๊อะนะ เถิงคราวคิดเถิงต๋ายมันนะ ก็เถิงหยังก็กั้นไว้มันอยู่เน่อ ศรัทธาเน่อ หยังก็เถิงกั้นไว้มันอยู่นะ เพราะว่าหมดสัญญาเขตแล้วเนาะ เปิ้นมาตวยเอาไปละเนาะ ข้อตี้สองนะ ศรัทธา ข้อตี้สองนี่เปิ้นว่า มีหยัง อันหยังตี้เฮาทำแล้วมีความสุขก็ทำไปเต๊อะ เยียะกั๋นนะ ศรัทธาเนาะ ปลูกผักปลูกไม้เยียะมันม่วน มันมีความสุขก็เยียะไปเต๊อะเนาะ ฟังเตสน์ฟังธรรมตี้มันม่วนก็ฟังไปเต๊อะนะลุงเน่อ นะ มีหยังตี้เฮาทำแล้วมีความสุข อันนี้ก็ทำไปเต๊อะ นี่ข้อตี้สองนะ ข้อตี้สามเนาะ นะ อย่าไปกังวลกับอนาคตนักเลย อนาคตะนี่มันจะเป๋นจะใด เอาปัจจุบันไว้ก่อนเนาะ เอาวันนี้ไว้ก่อน เอาปัจจุบันวันนี้ไว้ก่อน อนาคตะยังมาบ่ถึงเตอ อดีตนี่มันก็แล้วไปละ ผ่านไปแล้ว แก้ไขมันยังบ่ได้แล้ว หลวงเอ้ยเนาะ อันนี้เปิ้นว่าอย่าไปกังวลกับอนาคตมากเกินไปนะ แล้วข้อตี้สี่ จะไปเคียว จะไปผิด หรือว่าอย่าไปทะเลาะกับใคร มันเสียเวลาชีวิต นี่ จะไปเคียว จะไปผิด พ่องหมองใจ๋กับใผนะ ศรัทธา ข้อตี้ห้า นี่ เปิ้นมีอยู่ 10 ข้อเนาะ ข้อตี้ห้าเนี่ย พูดดีทำดีกับคนที่ โดยเฉพาะคนใกล้ชิดใกล้ตัวเรา นี่ จะไปผิดกั๋นเน่อ อยู่กั๋นกุ้มเฒ่าเก๊า แปลว่าอยู่กุ้มจินนะ อยู่อุปถากฮักษากั๋นไป เฮายังดี ศรัทธาญาติโยม ป้อหลวงแม่หลวงอยู่ด้วยกั๋นสองเฒ่าก็ยังดีอยู่ บางคนเปิ้นอยู่เฒ่าเดียว อยู่คนเดียวเดี่ยวโดดนะ อยู่สองคน อย่าว่าป้อแม่อยู่สองคน ลูกเต้าไปไหนหมด เขาก็ตั้งลูกตั้งหลักตั้งฐานเนาะ ไปลุงตั้งอยู่เฮ็ดตีหนึ่งเอ๊ะ มื้นๆ ไหนก็มาแอ่วหาป้อหาแม่กั๋น ป้อเอ้ย แม่เอ้ย สบายกั๋นดีอยู่เอ๊ะ อย่าไป เปิ้นว่าพูดดีทำดีกับคนโดยรอบข้าง นี่ข้อตี้ห้าแล้วกั๋นเนาะ พูดดีทำดีกับทุกคน โดยเฉพาะคนใกล้ตัวเฮานะ ผ่อกั๋นเน่อ เจ็บป่วยเมื่อยไข้ก็ผ่อกั๋นนะ สองเฒ่าเฮาเนี่ย จะไปละจะไปขวางยังดีนะ ศรัทธาญาติโยมก็มีลูกมีเต้า เขาก็มายื้อมาใจ๊เป๋นเตอ แต่บางคนนี่อยู่คนเดียวเดี่ยวโดด มีลูกมีหลานนะ มีลูกมีเต้านะ อยู่ไปต๋ามนาบุญนะ ก็เอาธรรมะเนี่ยเป๋นกู่เป๋นกีมไป เอาวิทยุไว้ติดตุ้งหู ฟังน้ำฟังธรรมไป หลวงเน่อ ข้อตี้หก ข้อตี้หกเนี่ย มีหยังตี้เฮาต้องทำ แต่ยังบ่ได้ทำอีกนี่ เฮาต้องทำแต่ยังบ่ได้ทำ เดี๋ยวมันมีหยังพ่อง แน่ หลวงพ่อลองกึ๊ดว่าลอหลวง เฮายังจะต้องทำแต่ยังบ่ได้ทำเตอเนี่ยนะ แล้วจะหื้อจ๊ะลุง ว่าป้อ เป๋นจะหื้อตี้เฮาใค่ทำแล้วบ่ได้ทำน่ะหยัง เพราะใค่โบสถ์เอ๊ะ ใค่โบสถ์ก็มาโบสถ์ลอ ข้อตี้เจ็ด มีหยังตี้เฮาได้ ตี้เฮาอยากจะทำแต่ยังบ่ได้ทำแถมแล้วนะ มีหยังตี้เฮาใค่ทำแต่ว่ายังบ่ได้ทำเตอแถม นี่ อันนี้ข้อตี้เจ็ด ข้อตี้แปด หลวง ตรวจสุขภาพนะ ตรวจสุขภาพ ออกกำลังกายเน่อ ออกกำลังกาย คือหมายความว่าออกกำลังกายแล้วก็กินอาหารตี้ดีเนี่ย ตี้มีประโยชน์นี่ กินอาหารตี้ดีตี้มีประโยชน์ บางพ่องเปิ้นกินมังสวิรัตินะ กินผักกินไม้ไป เปิ้นกินมังสวิรัติ กินเจ อันนี้ก็สุขภาพดีนะ เปิ้นว่านะ กินอาหารเจนี่นะ เอา ต่อไปข้อตี้เก้า ข้อตี้เก้านี่เปิ้นว่าให้อภัยทุกอย่าง ทั้งคนอื่นและตัวเรา นี่ อภัยหมดเด้อนะ อภัยก็คือเปิ้นว่าอภัยยกโทษหื้อนะ อภัยยกโทษหื้อหมด อโหสิกรรมหื้อหมดเอ้ยนะ ไผว่าหยังก็ตึงว่าหยัง ตึงตอบเถียง หื้ออภัย อภัย แล้วก็อันแผ่เมตตาหื้อเปิ้นเด้เนาะ อันนี้คือข้อตี้เก้า ต่อไปข้อตี้ 10 เนาะ ฟังอยู่เด้อ ตุ๊ลุงสุทธิสอนใจ ข้อตี้ 10 นี่สุดท้าย หลวงเอ้ย ข้อตี้ 10 นี่ ขอบคุณตี้มีวันนี้ ตี้เฮายังมีจีวิตอยู่ นี่ ตี้เฮายังมีลมหายใจอยู่ เฮายังตื่นมาได้หันตะวัน แล้วได้ยินไก่ขันอยู่นี่นะ ก็เป๋นบุญแล้วเนอะ ศรัทธาเนอะ อันนี้นะ ตอนมาเฮาก็มาโตเปล่า ตอนไปเฮาก็ไปโตเปล่าอะเนาะ ตอนมาก็มาโตเปล่า เอ๊ะ เดี๋ยวก่อนนะ ตอนมาก็มาโตเปล่า ตอนไปก็ไปโตเปล่า ก็เดี๋ยวจะเอาข้อคิดนี่มาแถมกำก่อนเนอะ ข้อคิดหยัง ข้อคิดเปิ้นมี คล้ายๆ กับว่าเป๋นนิทานของครูบาขาวปีก็หาเนี่ยเนาะ อภิชัยขาวปี มันเกยว่าละกำนะ ลองมาว่าผ่อทำกำหนึ่งก็เป๋นจะใด ศรัทธาญาติโยมตังหลาย อันนี้เปิ้นบอกว่ามีจ๊างตั๋วนึ่ง จ๊างตั๋วนี้นี่ไล่นะ มันจะไล่เฮาขึ้นเขาขึ้นดอยนั้น จ๊างตั๋วนั้นก็คือได้แก่ความเฒ่าความชรา ความแก่ความเฒ่าของเฮาเนี่ย จ๊างตั๋วนี้นะ จ๊างเฒ่า มันไล่เฮาขึ้นบนเขาบนดอย ก็คือความชรา ความแก่ความเฒ่าของเฮาน่ะ ดอยตี้เฮาวิ่งหกขึ้นไปนั้นก็คือพยาธิวะ พยาธินี่ก็คือมาเป๋นเปติพยาธิอัมพาตต่างๆ เนาะ ความเจ็บไข้ได้ป่วยของเฮานั่นเอง ความเจ็บไข้ได้พยาธิเนี่ย แล้วก็เขาตี้เฮาวิ่งขึ้นนั้น ดอยตี้เฮาวิ่งขึ้นนั้นก็คือความตุ๊กข์ความสุขบ่ฮู้ แปลว่าบ่ฮู้แล้วของเฮานี่ ความสุขความตุ๊กข์มันจะมีมาปนปะปนกั๋นมาในตางชีวิตของเฮา ถ้าว่าความสุขมา ความตุ๊กข์ก็หนีหายไป ถ้าความตุ๊กข์มา ความสุขมันก็หนีหายไป มันเป๋นของคู่กั๋น สุขกับตุ๊กข์นี่นะ เกิดกับแก่กับต๋ายนี่ก็เป๋นของคู่กั๋นเนาะ แล้วก็เมืองกายนคร กว้างศอกยาววาหนาคืบนะ ก็ได้แก่ตั๋วเฮาเนี่ยเนาะ ลองวัดผ่อลอ กว้างศอกยาววาหนาคืบนะ ก็คือร่างกายของคนเฮานั่นเองนะ แล้วก็บอกว่ามีประตู๋อยู่หลายช่องเนาะ นะ ประตู๋นั้นก็คือได้แก่ฮูปากของเฮาน่ะ จ่อหว่อฮูวายนะหลวงเอ้ย เฮากิ๋นหยังบ่ฮู้อิ่มฮู้ติ๋มนะ เอ้ย วันนี้นี่กิ๋นตำเต้ายำเต้า เอาผ้าแหวนเขากับไว้เนี่ย มันยังมาลำลำเลยนะ ลาบคุ้มๆ ไว้นะ เฮาก็นึกว่า เอ๊ะ คาบหน้านี่มันกิ๋นเนี่ยก็อิ่มลำอิ่มเลยนะ ขายข้าวเจ้อแหมเดียวอะ ตึงคาบมาขยากแถมแล้ว จ่อหว่อฮูวายนะ กิ๋นนะบ่ฮู้อิ่มหรอ เวลาตึงคาบมาก็อยากแถมหรอนะ เปิ้นว่า รูทวารแถม เปิ้นว่ามีสองอย่าง ฮูเข้ากับฮูออก ก็หมายความว่า เฮากิ๋นเข้าไปตางปาก ก็ไหลออกตางทวาร ถ้าเฮาบ่ถ่ายก็บ่ได้นะ ในประตู๋นั่นน่ะคือหยัง ในประตู๋ผู้ไล่เข้านั้นก็คือความอยากนี่ ความอยากนะ ความใคร่อยาก ความใคร่อยากใคร่กิ๋นอาหารตี้เลิศรสอร่อย อร่อยนี่นะ ใคร่อยากมันตางปากแล้วเนาะ ในประตู๋นั้นก็คือไหลออกไป ไหลออกไป ถ่ายหนักถ่ายเบานั่นเอง ถ่ายอุจจาระปัสสาวะนี่ แล้วก็กา เพราะว่ากาตั๋วนั้นก็คือ กาตั๋วนั้นก็คือ กาลกรรมนะ กาลกรรม อันจักปาเฮาไปกระทำลาย อันบ่ดี ม้าตั๋วนั้นก็คือมโนใจ๋ มโนใจ๋ จักปาเฮา หื้อเฮากึ๊ดความฮ้าย กึ๊ดความฮ้าย ความอันบ่ดี นี่ แล้วก็หมา 32 ตั๋ว เราหมาปู่พราหมณ์กาเนี่ย หมา 32 ตั๋วนั้นก็คืออาการทั้ง 32 อันจักกระทำแก่เฮานะ แผ่นดินขาดพังไปนั้น ก็ได้แก่ธาตุปฐวีธาตุ ธาตุซาว ธาตุซาวของเฮาอะ แล้วก็น้ำแล้งไป น้ำแล้งไปนั้นก็ได้แก่อาโปธาตุ 12 เนี่ย อาโปธาตุ 12 ของเฮา ลมตี้ตีขึ้นทั้งทิศทั้งเจ็ด ลมดีเข้ามาทิศทั้งเจ็ดนั้นก็ได้แก่วาโยธาตุเนี่ย ทั้งเจ็ดของเฮา เมืองกายนครนั้นก็กว้างศอกยาววาหนาคืบนั้นก็ได้แก่ตั๋วของเฮา แล้วก็คือความต๋ายนั่นเอง จบ อันนี้นะ สับสนเหมือนกั๋นเนาะ ศรัทธาเนาะ เล่ากั๋นไป มีแถมอย่างนึ่ง เอาของป้อครูมาว่ากั๋นเน่อ ป้อครูเก๊า นักปราชญ์ นักปราชญ์ในก่อนเปิ้นเป๋นนี่โด ป้อครู ป้อครูเก๊า พ่อพิมพ์ของชาติ อาจารย์ศรีนวล แก้วสุข เปิ้นมอบหนังสือมาหื้อตุ๊ลุงนี่นะ ก็เป๋นคำกลอนก็มี เป๋นหยังก็มีหลายอย่างเนาะ เป๋นปอบผญาเนาะ เป๋นปอบผญา ปอบผญาอย่างใดลองฟังผ่อ เอาอันใดมาว่าก่อนเนี่ย ว่าเป๋นวันเป๋นวันนะ เป๋นต๋อนเป๋นต๋อน โอ้โห ตั๋วหนังสือเปิ้นใหญ่ดี ครอบครัวของเราจะมีสุข นี่มีหยังพ่อง ครอบครัวเฮาจะอยู่เป๋นสุขก็ฮักกั๋น แปงกั๋น อยู่ดีมีสุขนะ เป๋นครอบครัวตี้มีศีลมีธรรม บ่ผิดพ้องหมองใจ๋กั๋น เปิ้นว่าคนเฮาได้อยู่กั๋นตลอดรอดฝั่งนั่นนะ หื้อมีศรัทธาเสมอกั๋น ศีลเสมอกั๋น บ่ขัดแย้งกั๋นนี่นะเนาะ จะเป๋นครอบครัวตี้มีความสุขนะ อันนั้นมีหยังพ่อง ดื่มแต่น้ำเปล่า บ่ต้องกิ๋นน้ำอย่างอื่นนะ ศรัทธาญาติโยมตังหลาย น้ำธรรมดา น้ำจิ๋งเฮาเนี่ยนะ น้ำตี้เป๋นขวดขาวตี้เปิ้นเอามาตานก็ดี เฮาซื้อก็ดี กิ๋นไปเต๊อะ น้ำนี่เป๋นยานะ มันขับถ่ายของเสีย กิ๋นน้ำ ลุกมาเจ๊าเปิ้นตึงหื้อกิ๋นน้ำเลยโลนะ ดื่มน้ำไป ดื่มน้ำเปล่า ข้าวราดแกง กิ๋นข้าวราดแกงเนี่ย ก็มีหยังก็กิ๋นไปอะเนาะ กิ๋นเปื้ออยู่ บ่ใจ้อยู่เปื้อกิ๋น เปิ้นตึงว่าเฮากิ๋นขาบนึ่ง แต่หื้อมันเส้งเป๋นปันเป๋นร้อยก็มีเนาะ ศรัทธาเนาะ เอาแต่หื้อมันอิ่มเนี่ย เอาน้ำพริกตาแดงกับแดงนั่นน่ะ ของตุ๊ปี้ทูลน่ะ เอามากับแคบมันน่ะ ก็แล้วขาบไปแล้ว จอบเข้าเข้าต๊องเนาะ กิ๋นข้าวราดแกง ของแป้งบ่เกี่ยวนะ โอ้ย ของแป้งนี่ ศรัทธาญาติโยม อย่างตุ๊ลุงว่านะกับเจ้าเนาะ เจ้าโสนี่เปิ้นต๋ายอะ บ่ได้เอาหยังไปสักอย่าง จะเป๋นรถเบนซ์ก็นี่ รถมันไปโวยก็ต๋าม แล้วก็มันก็ไปถึงเหมือนกั๋นน่ะ โตโยต้าม้าดำก็ไปถึงเหมือนกั๋นน่ะนะ ของแป้งบ่เกี่ยว กะเลิบหรือว่ากระเป๋าน่ะ โอ้โห เปิ้นเอาหนัง อย่างหนังจะเข้กั๋นมาแป๋งน่ะ โอ้โห กาเป๋นหมื่นเป๋นปันนะ ศรัทธา ก็มันก็ใส่กระเป๋าใส่สตางค์เหมือนกั๋นน่ะเนาะ นาฬิกาก็เหมือนกั๋นน่ะ เรือนนี่เป๋นหมื่นเป๋นปันก็ต๋ามเต๊อะนะ ก็มันก็บอกเวลาเต้าเดียวกั๋นเนาะ เลิกเที่ยวกลางคืน ไปแอ่วกลางคืนเน้อ แล้วก็หาความสดชื่นที่บ้าน ฮักทำงานเท่าชีวิตนี่ ทำพูดคิดแต่สิ่งที่ดีๆ ผูกมิตรไมตรีกับทุกคนนี่ คนเฮาจะอยู่กั๋นอย่างโมนอย่างมีความสุขนะ ผูกสัมพันธไมตรีกั๋นไว้ ปี้น้องกองบ้านเดียวกั๋นนี่ ศรัทธาญาติโยมตังหลาย จะไปเป๋นศัตรูกั๋นเน้อ ถ้าว่าเฮาผูกความสัมพันธไมตรีเป๋นมิตรดีต่อกั๋นนะ มีหยังแบ่งปันกั๋นนี่นะ ปี้น้องบ้านใก้เฮานะ ปะจะเป๋นโฮ้ของเฮานะ ในเวลาเฮาไปอยู่ต่างจังหวัดก็ไปอ่านเนี่ย ฝากเฮือนหน่อยเน้อไอ้นะ เปิ้นจะผ่อก้อยดูแลกั๋น เฮาซื้อหยังปิ๊กมาก็เอามาฝากเปิ้นเนี่ยกะ จะไปผิดกั๋นเนาะ แล้วก็อันนี้เปิ้นว่าเป๋นภรรยาหรือสามีดีทั้งนั้น หากจิตมั่นมุ่งรักสมัครสมาน แม้พลาดพลั้ง รู้ยั้งใจไม่เดือดดาล สุขสำราญไว้ให้อภัยกัน นี่ ให้คำพูดอ่อนหวานชื่นบานจิต ให้ข้อคิดกำลังใจให้สร้างสรรค์ ให้ครอบครัวอบอุ่นกรุ่นชีวัน พ่อแม่ลูกจะสุขสันต์ทุกวันคืน เฮ้ จบซะนะ โอ้ อันนี้เป๋นข้อคิดตี้ดีๆ เน้อ ตี้ป้อครูเปิ้นกลั่นกรองออกจากจิตจากใจ๋ มีแถมบทนึ่งซะนะ เวลาตุ๊ลุงมีหลายอยู่ดูเนาะ วันนี้วันแรกเน้อ มาเข้ารายการนะ หลังจากได้ห่างเหินไปหลายนัดละเนาะ ไม้เท้าของคนเฒ่าดีกว่าลูกเต้าอกตัญญูเนี่ย คือมันกตัญญู อกตัญญูนี่แปลว่าฮู้คุณฮู้บุญนะ ความกตัญญูนี่ฮู้บุญฮู้คุณเน้อ ศรัทธาญาติโยม ลูกหลานเหลน เกิดมาจะเป๋นแก้วเป๋นกุด มันมีหลายอย่าง ลูกเกาะ ลูกกำ ลูกก๋วย ลูกแก้ว ลูกกูน นี่ อันนี้เปิ้นบอกว่าไม้เท้าช่วยป้องกันสุนัขดุได้นะ แต่กะเนาะ ไม้เท้านะ ไม้เต้าเนี่ยซะนะ โอ้ เฮามากึ๊ดยามมื้อฮอดว่ากั๋นว่าเฮาไปตี้ไหนกั๋นมันมีไม้เต้าเอ้ยนะ มีไม้เต้าเนี่ยมันกั๋นหมาได้ดู กั๋นหมาได้ ไม้เท้ากั๋นสุนัขได้ แล้วก็คันว่าเฮาต๋าบอดนะ จ้วยคลำหนตางได้ นี่ไม้เต้านะ เปิ้นจะเอาไม้เต้าคลำหนตางนะ แล้วข้ามน้ำ จะใจ๊อย่างน้ำตื้นน้ำลึกก็ได้ ดู มันมีหลายด้านหลายตางเน้อ มันจ้วยเฮานี่นะ ไม้เต้าเนี่ย แล้วก็ลุกนั่ง ใจ๊พยุงตั๋วขึ้นก็ได้ เนี่ย โอ้ ไม้เต๊ามาก็ลอยนะ อันนี้ก็ไม้เต๊าพยุงลุกขึ้นได้ เวลาเฮาจะล้มจะเต่าจะล้มนี่นะ เอาไม้เต๊านี้ เปิ้นว่าเอากั๋นได้นะ เวลาเฮาจะล้ม เอายันบ่หื้อสัตว์เซทรุดลงได้ นี่ อันนี้ก็คือความคุณของไม้เต๊านะ ไม้เต๊าดีกว่าลูกเต้าอกตัญญู คนเฮาบ่าเดี่ยวนี้นี่ ศรัทธาญาติโยมตังหลาย ลูกเต้าเหล่าหลานเหลนนี่ บางเตื้อบางทีนี่ มันก็บ่อยู่ในถ้อยในกำนะ ไปคบหมู่คบแว่นพ่องก้าอี้นะ ละป้อทิ้งแม่ก้าอี้นะ มันตึงมีแล้วเนาะ บอกว่า มีไม้เท้าใช้ยันฉุดกันร่าง คลำหนทางแกว่งกวัดสัตว์ร้ายหนี ป้องกันตัวติดตนผลทวี ดีกว่ามีลูกดื้อรั้นอกตัญญู โดยพระครูศรีนวลแก้วสุขเน่อ เปิ้นบันทึกไว้ หรือว่าเปิ้นเขียนไว้ 2 มิถุนายน 2562 อะดู โอ้ อันนี้ภูมิปัญญาเน่อ ศรัทธาเน่อ เมื่อสมัยตุ๊ลุงอายุ 12 13 เนี่ย เปิ้นก็ได้สอนนะ ตอนนั้นเปิ้นก็เป๋นครูนะ โอ้ ครูสอนตุ๊ลุงก็มีหลายเหมือนกั๋นเน่อ ครูวิรัต ปันดอนตอง ครูใหญ่วิรัตนะ ครูประเสริฐ วรรณวิจิตรเนี่ย ครูสุมวังที่ยองเนี่ย น้ำดิบน้อยเนี่ย ได้สอนตุ๊ลุงอยู่ เปิ้นอยู่จั๊น 2 ตุ๊ลุงสอนจั๊น 2 เนี่ย อาจารย์ชะไหน อันนันตินะ บ้านหวาย แล้วก็อาจารย์เลื่อนตะเซี่ยว อาจารย์เลินนี่เปิ้นก็อยู่ปะหกฟ้านะ ดูเหมือนจะเป๋นกรรมการวัดด้วยนะ โอ้ หนุ่มตลอด อาจารย์เลื่อนตะเซี่ยวนี่นะ ได้สอนลูกศิษย์ลูกหา มีเต็มบ้านเต็มจองนะ แต่บ่ครูแม่ครูบางคนนั้นเปิ้นก็ล้มหายต๋ายจากไปก็มี สดุดีกับคุณงามความดีเปิ้นไว้เนาะ ถ้าเป๋นครูนี่ก็เปิ้นเป๋นครูตลอดเต้าต๋าย ป้อหลวงก็เหมือนกั๋นนะ เปิ้นฮ้องป้อหลวงเต้าต๋าย กำนันก็ต๋ามเต๊อะเนาะ อย่างตุ๊เจ้านี่เปิ้นฮ้องเต้าต๋าย เดี๋ยวสิก็มาฮ้องหนานไปนี่ ฮ้องหนาน หนานเนี่ย เนาะ ขอบคุณเน่อ ป้อครู ก็ยังมีทั้งหลายอยู่นะ ศรัทธา สุสสูสัง ละภะเต ปัญญัง เนี่ย การฟังนี่ก็สักวันเดี๋ยวเอามาว่ากั๋นนะ อันนี้ก็เป๋นข้อคิดทางดีๆ ทั้งนั้นนะ อ้าว อันนี้ก็มีศรัทธาญาติโยมตังหลายเนาะ ได้มาเล่าสู่จู้กั๋นฟัง หื้อกับศรัทธาญาติโยมได้ฟังได้ยินกั๋น ตุ๊ลุงก็มีข่าวสารงานบุญเหมือนกั๋นเน่อ เดี๋ยวก็ลองมาผ่อลอ ศรัทธา ในวันนี้ก็เดี๋ยวจบรายการ 5 โมงนี่ก็ไอ้ศักดิ์เนาะ กรรมการวัดสันขยอม เปิ้นก็จะเอาซาเล้งมาฮับตุ๊ลุง รุ่นนี้ไปก็บ่ใจ้ไก๋ ได้ยินเปิ้นกล่าวอะโหลอยู่นี่ ไฟฟ้าเฮือหามแม่หลวง เปิ้นเข้ากำเลยนี่ ป่าแหว สุสานวัดสันขยอมบ้านห้วยทังนะ เป๋นคืน เป๋นวันสุดท้าย เปิ้นจะออกกำวันนี้แล้ว ญาติโยมตังหลาย ตึงวัน ตึงวันนี่ก็คนนักคนหลาย เปิ้นแป๋งเมรุดอกนะ แป๋งเมรุตี้เผาผีจี่กระดูก อีกอะ ศรัทธาญาติโยมตังหลาย ตุ๊เจ้าก็หลายเน่อ ตุ๊เจ้าก็หนัก เปิ้นก็ไปเข้าตูบเข้าปาง คือแล้วตุ๊ลุงนอนนี่ครับ ดู ปกผ้าปกปิ๊กมาให้ก็เอี้ยกั๋นน่ะ ก็เวลาว่าเฮาจะได้ออกรายการกั๋นเนี่ย เฮาต้องปิ๊กมานอนวัด ก็เดี๋ยวก็ไปแถมเอี้ยกะ ก็คือว่าใผอยู่ฮิมกิมใก้ของบ้านห้วยทัง สันขยอม ปี้น้องตังหลายปิ๊งก็ดีเนาะ ฝั่งตังวังกู่ วังสวนกล้วย ปากล่องกานี่ เปิ้นก็มากั๋น ว่ามีแผวหนองโยงปู้นนี่ เปิ้นมานะ ปี้น้องตังหนองผาขาว พระครูชัยเขานี่ เปิ้นก็มากั๋น ผู้ก็อ่านเน่อ พระครูเน่อ ตี้เปิ้นฝากฮ้อมมานะ วันนี้ของแม่แสงรูป เปิ้นเหมาก่อน แม่แสงจันทร์สมรูปนะ ผู้ก็จะเอาของแม่เพ็ญขาวเตี้ยเขานี่กั๋นเนาะ ฉะนั้นก็วันนี้เปิ้นจะออกกำเนาะ เปิ้นก็จะมีก๋านตานสายตานแตนกั๋นนะ ตานสายตานแตนกั๋น โดยว่าต้านปอกำนันบุญทรัพย์ปัญญานี่บ้านเปิ้นโด เปิ้นก็เป๋นประธานในก๋านก่อสร้างห้างแป๋งโดยองค์การบริหารส่วนตำบล ท่านนายกว่าตี้ร้อยตรีสุรพงษ์กาบวังโดยนะ หลายๆ ท่านเปิ้นออกมา เปิ้นเป๋นเจ้า เปิ้นเป๋นอันนายทุนใจดีอะนะ ออกมาเป๋นปันก็มี เป๋นหมื่นก็มีอะกะนะ แล้วก็เปิ้นก็ จะตานวันนี้ แต่ว่าเมรุย่ำแล้วเด้อนะ เมรุย่ำแล้ว แต่เปิ้นจะเข้าออกกรรมวันเนี้ยนะ ตี้สุสานวัดสันขยอม บ้านห้วยทางเด้อ ก็เดี๋ยวตุ๊ลุงก็จะไปละนะ จะไปเข้าไปแหว ไปปรุงวัดอะ มันได้ปรุงวัดตัวนี้ ยังไม่ได้ปรุงอันออกกรรมเด้อ จำเป็นต้องไป แล้ววันนี้ก็จะได้มาจูงศพแถม คุณเปิ้นในพื้นที่ดอยน้อยเนี่ย เปิ้นเสียแก่ชีวิตไปนะ ก็จะได้มาจูงศพโดยเสวันเนี่ยเนาะ โอ้ วันนี้ศพก็หลายตี้เนอะ แม่ทอนโดย แม่ทอน นันล่า อันนี้ก็เป็นปิ้นกูบารมีของปอสวัสดิ์ นันล่า ปอสวัสดิ์นี่ปิ้น 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือตำท่านหนึ่งนะ หน้าวัดน้ำดิบโลงบ่เนาะ เปิ้นก็จะเคลื่อนศพวันนี้เนอะ ตางานไอ้ชัยเปิ้นบอกว่า อีแม่ตายอะ ตายวันที่ 9 อะ ดู อายุเปิ้น 90 ปีอะ ลูกมีเก้าคนอะ ตองเก่าไอ้กะ เปิ้นจะเสียวันนี้เนอะ ตุ๊ลุงก็หอมผ้าหอมปัจจัยไปเนาะ ขอจิตตาดวงวิญญาณของแม่ทอนไปสู่สวรรค์ แล้วก็มีห้วยอ้อ ก็มีปอปัน ปอปันแหนเศษ ก็เป็นพี่น้องกับแม่ทอนเขาเนี่ยนะ เป็นเครือญาติกันน่ะ ปอสวัสดิ์นั่นล่ะกับแม่เตมเขาเนี่ย เปิ้นเป็นพี่น้องกันเหรอ ปอปันก็ แต่ก่อนนะก็เปิ้นก็เป็นคนดีเนี่ยนะ แล้วก็เปิ้นมาหูโหนกกำลุนนี่มันได้นะ ปอปันนี่ก็ เปิ้นก็จะเขินศพวันนี้เหมือนกันนะ เปิ้นเอาศพตั้งไว้ที่วัดห้วยอ้อ ตำบลน้ำดิบเนี่ยนะ เปิ้นก็จะเขินศพวันเนี่ย แล้วก็ดอยน้อยก็วันเนี้ยเนาะ โอ้ ศพมีหลายเนอะ เมื่อน่ะตามไม้ก็มี ไม่ใช่เหรอ ตุปีดอยว่านะ เนี่ย ศรัทธาเอ้ย คนเฮาเกิดตายตาย ชีวิตวางวายเหมือนกันตัวหนาเนาะ แล้วก็ประกาศข่าวสารงานบุญวันที่ 15 มกราเนอะ พุกวันฮือนี่นะ คณะกลุ่ม คณะธรรมะคลายเครียด โดยคุณโยมพิสมัย สุริโยดร พร้อมโดยคณะเนาะ ตึงหมดอะนะ ทีมงาน แล้วก็เปิ้นจะมีการตอดผ้าป่าสถานีวัดฝายหินเนอะ วันที่ 15 เวลา 9 โมง 10 โมงเนี่ยนะ วันที่ 15 นี่ก็ปากันไป ศรัทธาอยู่ไกลอยู่ไกล ที่เปิ้นให้เปิ้นฮอมกันเป็นประจำปี ของคณะกลุ่มคลายเครียดนะ ธรรมะคลายเครียดของโยมพิสมัย สุริโยดร พร้อมกับหมดอะนะ ตึงพระสงฆ์องค์สังฆเจ้า ชงเจ้านี่ก็ตอดผ้าป่าสถานีวัดฝายหิน แล้วก็ตอนบ่ายเนอะ ตอนบ่ายก็จะมีการอุปสมบทเปกตุเจ้า สามเณรตะวัน เณรตะวันนี่ก็อยู่วัดมาแต่หึงอะ เป็นเณร บัดเดี๋ยวนี้อายุก็ 20 ครบละ เปิ้นจะปิ๊กเป็นตุเจ้าเนอะ ในวันเดียวกันอะ 15 แต่ว่าตอนบ่ายเนอะ ช่วงตอนบ่าย ใผจะไปโลมทำบุญเนาะ มุทิตา พอยินดีที่เปิ้นได้เป็นตุเป็นเจ้า ได้ยินท่านมหาว่าเปิ้นเป็นลูกกำพร้าด้วยนะ โยมแม่เปิ้นก็เสียแก่ชีวิตไป เปิ้นก็อยู่กับวัดกับวามาเมินน่ะ เวลาเปิ้นจะมาถ่ายทอดสถานีเนาะ เคลื่อนที่ตังนอกตังปาง อย่างว่าจะมาถ่ายทอดที่ดอยนางแก้ว เปิ้นก็ไป ตุ๊ลุงปั๊บเปิ้นได้มาเปิ้นตัวน้อย สามเณรสมบูรณ์น่ะสิกไปแล้วเนี่ย เปิ้นมากูกันโอ้ สมบูรณ์เนี่ยเปิ้นเป็นคนบ้านไปละ จากนั้นก็ใผจะโลมทำบุญเนอะ โลมทำบุญที่วัดฝายหินสองท่าเรือเนอะ ช่วงเจ้าก็ตอดผ้าป่าสถานี ช่วงบ่ายก็อุปสมบทเปกตุเจ้านะ ของสามเณรตะวันนะ ทีมงานถ่ายทอดสถานีเคลื่อนที่โดยนะ ศรัทธาเนาะ ตุปินหนุ่มเขาก้านี่ เวลาเปิ้นมีการมีงานเปิ้นก็ไป เณรนัดนะ เณรนัดตัวน้อยโดย อันนี้ก็บ่ลืมเด้อ วันที่ 15 พุกฮือนี่นะ ที่วัดฝายหินเนอะ ทั้งรอบเช้ารอบบ่าย ถึงสองอย่างโดยเนาะ เปิ้นจะถ่ายทอดเสียงโดยนะ เอางานต่อไปวันที่ 21 มกราเนอะ 66 นี่นะ จะมีงานมงคลยกช่อฟ้าวิหาร แล้วก็สืบชะตาอายุวัฒนมงคลโดย ที่วัดมงคลวารีหนองหาย ในเวลา 9 โมง 9 โมงครึ่งเนาะ โดยเมตตาบารมีธรรมอาจารย์ท่านพระอธิการวุฒิประภาโส ตุปีบุญกำ ครูบาบุญกำเนอะ ก็ใผอยู่ละแวกใกล้เคียงก็ไปโลมทำบุญเนอะ ยกช่อฟ้า โอ้ เปิ้นแป๋งวิหารก็โวยนะ เปิ้นแป๋งวิหารก็โวย วัดเปิ้นก็งามงามเนอะ กว้างขวาง ท่านอาจารย์ครูบากำ วันที่ 21 เนอะ มกรา ตั้งแต่วันค่ำอะไปเถอะนะ เปิ้นจะมีเพียวซ้อบ่กำฮู้ ตี้วัดมงคลวารีหนองหายเนอะ เอา แถมงานหนึ่ง วันตี้ 16 ถึง 20 นี่ก็ อันนี้ฟังจากท่านมหาสมชาตินะ 16 ถึง 20 มกราก็งานเข้ากรรมปฏิบัติธรรม ณ วัดแม่ฮ่องไคร้นะ วัดแม่ฮ่องไคร้ของครูบาแดงเนอะ พระครูชลทานพิทักษ์ เปิ้นจะเข้ากรรมตี้โขงแก้วอารามตังสาม โอ้ย อยู่ไก๋ จะไปจุยกำแล้วแหละ จะไปนอนบนอะโมน เข้ากรรมอะ วัดเปิ้นก็โมนนะ มีลำธารหิมแม่นี่ โต้ วัดเปิ้นงาม ว่ากำแพงก็สูงอะ วัดแม่ฮ่องไคร้นี่นะ 16 นี่ก็จุโคอะเนอะ เปิ้นก็จะได้อธิษฐานเข้ากรรมกั๋น ถึงวันตี้ 20 มกราก็วันออกกรรมเนอะ 16 ถึง 20 มกรา งานเข้ากรรมปฏิบัติธรรม รุกขมูลกรรม ณ วัดแม่ฮ่องไคร้ โดยเมตตาบารมีธรรม ครูบาแดง หรือว่าพระครูชลทานพิทักษ์เนอะ นะ อ้าว แถมงานหนึ่ง งานก็บ่พอมีหลายแล้วซะนะ งานปอยหลวงก็เปิ้นยังส่งมาเด้อ ความจริงปอยหลวงมีหลายวัดนะ วันนั้นก็ไปว่าธรรมตี้เข้ากรรม บ้านดอนหลวงนะ ป่าจ้า ตุ๊ปีท่านพระครูเปิ้นก็บอกว่า ก็จะมีปอยหลวงนะตุ๊ลุง นี่นะ วัดอันดอนหลวง วัดแม่น้อยเขานะกะ เปิ้นจะยกจอฟ้าโดยบูรณะปฏิสังขรณ์วิหาร โดยวัดเปิ้นก็งามเนาะ วัดเก่าของครูบาซอน ซึ่งบัดเดี๋ยวนี้ก็ลูกศิษย์ลูกหา พระครูวิริยะ หยังกะ ลืมจื่อไปละ เปิ้นก็จะมีปอยหลวงหลายตี้ตวยกั๋น ตางสายอำเภอดอยหล่อนี่ก็มีหลายวัดเนอะ ตี้เปิ้นจะมีปอยหลวง วัดทุ่งท้อ วัดหลวงหนานเขานะ อาคมเตจนา วัดทุ่งท้อ ตำบลสองแคว เนี่ย วัดเหล่าเป้า ตำบลดอยหล่อ เนี่ยนะ แล้วก็วัดแม่ขานหลังถ้ำ วัดหลังถ้ำ ตุ๊ปีลินเขาเนี่ยนะ ก็มีหลายตี้เนอะ จะร้องนี่นะ ตางหล่ายปิงมันก็มีวัดห้วยอ้อนะ ได้ยินข่าวว่าจะมีปอยหลวงด้วยนะ หลายอย่างด้วย เอา ขอไป ของานต่อไป แถมงานหนึ่งก็อย่าไปลืมเนอะ มีวันตี้ 17 ถึง 22 มกรา งานเข้ากรรมเนอะ ตี้สำนักสงฆ์ธรรมวิมลมังคลาราม หนองสมณะปู้นนะ ตี้ฮิมหนองปู้น เป๋นวัดใหม่เนอะ วัดนี้ก็มีครูบาเทืองเปิ้นก็อุปถัมภ์ตวย ตุ๊ปีศิษย์เขาเปิ้นจะเข้ากรรมเนอะ 17 ถึง 22 มกราเนอะ ตี้โขงแก้วอารามตังสาม วัดสำนักสงฆ์ธรรมวิมลมังคลาราม ปอหลวงวงเขาเนอะ กาลุนแก้วเซ็งเขาน่ะนะ ตุ๊ลุงก็จะไป 17 ถึง 22 มกรา ตำปูนิมนต์เนี่ย คนหลาย แล้วก็ตุ๊เจ้าก็หนักด้วยนะ แถมงานหนึ่งนะ 11 12 13 11 12 13 กุมภาเดือนหน้าปู้นเด้อ งานปอยหลวงอุโบสถหลังใหม่ของวัดเหล่าดูเนอะ ตำบลหนองยวง อำเภอเวียงหนองล่อง เปิ้นจะมีงาน 11 12 13 กุมภา อันนี้ตุ๊ปีกำธร ขันติทโร ฝากประกาศมาโดยนะ งานปอยหลวงอุโบสถหลังใหม่ เปิ้นแป๋งอุโบสถเนอะ ตุ๊ลุงเสริมเขานะ วัดเหล่าดู ตำบลหนองยวงนะ ศรัทธาก็ไปร่วมกินร่วมตานกั๋นเนอะ ดูเหมือนว่าวันตี้ 10 หยังก็ 14 15 16 17 17 นี่ก็หาวันใด อันนั้นก็ฮู้กั๋นเนาะ ลืมไปแล้ว เปิ้นบอกเหมือนกั๋นนะ อันวัดอันมงคลวรารามร่องเคอกวาว เปิ้นก็จะมีงานหล่อพระเจ้าตวย หล่อพระเจ้า เททองหล่อนะ เททองหล่อพระเจ้า เอ๊ะ แล้วมีหลายงานนะ เปิ้นฝากประกาศตุ๊ลุงได้จดอะ เททองหล่อ เททองหล่อนี่หลายตี้นะ ลืมไปให้เนี่ย จากนั้นก็ข่าวสารงานบุญก็ก่ำลังจะเริ่มเข้ามา หลังจากตี้งานเข้ากรรมก็แล้วกั๋นไป เป๋นงาน เป๋นงาน งานตี้หั้นตี้นี่แถมอีกอะนะ บัดนี้เดือน 4 ถ้าเดือน 5 ออกมาเนี่ยเปิ้นก็มีแล้วงานเข้ากรรมนะ แต่เป๋นงานอื่นต่อไป งานปอยหล่อปอยหลวงเนี่ยกะ โอ้ กำว่างานปอยหลวงเนี่ย มันก็หาหมอกบ่ได้นะเนาะ ซ้ำเตื้อก็เปิ้นก็เอากู้ยามอะ วันนั้นก็ไปช่วยงานตี้วัดเหล่ายาวใต้ก็คนหลายเนอะ เปิ้นก็มีซอ มีซอแดงแอ่นแดงแอ่นเนาะ ซอจัดมวลเนอะ ตี้วัดเหล่ายาวใต้ ในเมตตาธรรมอาจารย์พระครูสังฆรักษ์สมบัติอภิรัมมณีโย แล้วก็ตางคณะศรัทธานะ เปิ้นเดือนสี่ปิ้ง เปิ้นมีงานกู้เตื้อ สี่ปิ้งนะ อันนี้ก็ศรัทธาญาติโยมตังหลาย ก็จะตักมาตังไลน์สักหน่อยเนอะ วันนี้ก็กันแสงไฟรถส่องหน้าผากตุ๊ลุงนี่ก็จะได้ออกรายการเนาะ แต่ว่าไอ้ซักเปิ้นมาฮับนี่นะ ออกรายการเจ๊าให้หน่อย พูกก็มาปะกั๋นอยู่เนอะ ศรัทธาเนอะ พูกนี่ก็ตุ๊ลุงก็เอาธรรมมาว่าแหม ตักตังไลน์ หลังเปิดโทรศัพท์หน่อยเนาะ ก่ำลังสายเข้า พระครูสุทัศน์เนอะ ปุ้นน่ะ ลำปาง ตักมาคลื่นกลุ่มคลื่นสีขาวด้วย 139 ตักมาชมรมสกาย 79 แม่สีดาจากเวียงป่าเป่าด้วยเนอะ ตักมาตังหลายกลุ่มเทพารักษ์เปิ้นพ้องหนองพี่ ว.2 ว.8 นะ แล้วก็คุณโยมกฤษณี อันนี้เปิ้นอยู่ตังปุ้นน่ะ โบกก้าง บ่ก้าเนาะ แม่ทองคำ แม่ทองคำ พรหมมินทร์ กราบไหว้สาธุลุง แม่ฟังอยู่เจ้า อันนี้อยู่ปุ้นน่ะ แม่แตง อยู่อินทขิล แม่แตงเนาะ นะ แล้วก็แม่หลวงสายฝน จันทร์กุณะ หนองผาขาว พี่น้องหลายปิ้งนะ แม่ศรีนวล แม่ศรีนวลนี่ก็ไหว้สาธุลุงฟังอยู่เนอะ เจ้านี่ เจ้านี่นานละนะ บ่ได้โทร เป๋นหยัง แม่ครูทองคำ ที่วงคำ อันนี้ปุ้น เปิ้นอยู่ปุ้น อยู่อันบ้านสีโบบานปุ้นนะ ต่อปุ้นน่ะ ตำบลสีโบบาน เสาหินสีโบบานเนาะ ยังมี วันนี้ยังมีลมหายใจทั้งวัน ก็เป๋นบุญทั้งวันนี่นะเนาะ พี่น้องโบกก้างโดยฟังอยู่เจ้าตุ๊ลุงนะ ตื่นมาก็ได้ยินเสียงน้ำเสียงธรรมนะครับ แม่สุทัศน์ ดีมูล แม่สุทัศน์ ดีมูลนี่เปิ้นอยู่อันหนองหานำ อยู่ปุ้นกะ แสนพรหมทุ่งปี ฮะ อันนี้ตำปุ้นนี่แหล่งเศรษฐกิจเนี่ย เปิ้นปลูกหอมหัวใหญ่กั๋นนะ เปิ้นปลูกหอมหัวโหลงกั๋น บรรจง กันทวงศ์ อันนี้ก็เปิ้นฝากฮ้อมมา ยังบ่ได้อ่านเด้อ พูกก่อน วันพูกค่อยอ่าน ปะกั๋นตี้งานเข้ากรรมตี้ดงนิมิตรเนาะ กราบไหว้สาธุลุงฟังอยู่เนอะ สุดยอด สุดยอดเนี่ย อันนี้โยมยุพิน หอมมาลา ปี้น้อย ปี้น้อยนี่เปิ้นอยู่แม่โยกปุ้นเนอะ ในกลางเวียงเจียงใหม่น่ะ ศาลากลางปุ้นน่ะ ฟังอยู่เจ้า แม่ครูธัญญา กศน. กลางเวียงเจียงใหม่ก็ฟังอยู่ แม่น้อง แม่น้องก็ฟังอยู่เนอะ แม่แดงอำพร แม่แดงอำพรนี่เปิ้นอยู่แตนดอกไม้ ปิ้นจังฟ้อน ฟังอยู่เจ้า ต้านเจ้าอธิการวิชา สุจินโนเนอะ ตุ๊ปีชา เปิ้นเป๋นเจ้าคณะตำบลโมงน้อย เจ้าอาวาสวัดป่าตาล เปิ้นก็ได้รับเป๋นพระครูด้วยเนอะ ปีนี้นะ แสดงความมุทิตาจิตด้วยเด้อ ตุ๊ปีชาเนอะ เปิ้นเป๋นพระครูด้วย แล้วก็เอิ้นไปตางพระครูสุทัศน์ กันทวังค์ด้วย อันนี้ก็พระครูเก่าเหมือนกั๋นเนอะ เป๋นมรรคนายกวัดป่าตาลด้วยเนาะ ไอ้พงษ์บันแซมเขา แม่จันสมฟังอยู่เจ้า นี่ อันนี้ก็เป๋นตี้เปิ้นมาตักมาตังไลน์กั๋น ศรัทธาญาติโยมนะ บางคนเนี่ยเปิ้นก็บ่ได้โทรมา แต่ว่าโทรก็บ่ติด เมื่อว่าโทรบ่ติด เปิ้นก็เลยฝากตังไลน์มา ตุ๊ลุงก็ตักตังไลน์ไปอะนะ ศรัทธาญาติโยมตังหลาย ตักกั๋นมาตังไลน์นะ แล้วก็เวลาว่าข่าวสารงานบุญต่างๆ ก็ดี ตางข่าวสารงานบุญนี่มันก็จะมีหลายอย่างอยู่ เพราะว่าเปิ้นก่ำลังจะเข้างาน ก่ำลังจะเข้าเนาะ มีงานบุญงานกุศลหลายตี้หลายตาง แต่เข้ากรรมนี่ก็คงจะเป๋นตี้สุดท้ายละ ตี้อันธรรมวิมลธรรมมังคลารามเนาะ ก็ต๋ามตี้ไปตั้งแต่ โด ปี๋แล้วเนาะ กอขาหนองโบนี่เปิ้นบ้านตี้ตี้ติมเนาะ ปุถุคนติมวัดติมวา ตั้งแต่กอขาหนองโบมาม่อนฤๅษี ม่อนห้วยแก้ว พดไปตางใหม่พัฒนาบ่เนาะ ยางคามเนี่ย พดมาตางสองแคว คือแล้วสองแควก็มาจันลายเนาะ มาตางสองแคว จากสองแควแล้วก็มาเนี่ยกั๋นเนาะ มาตี้สันขยอมโด สันขยอมแล้วก็จะไปธรรมวิมล อันนี้เจ็ดตี้กั๋นเนาะ ศรัทธาเนาะ แล้วตี้บ่ได้ไปอย่างตี้อันสีจุ้มนี่ก็คนนักคนหลายเนี่ย ตี้ตุ๊ปีบีโบก็เจิญไปมานิมนต์เหมือนกั๋นนะ แต่มันแตดกั๋นนะ ออกกำตางสายปู๊นก็มีห้วยแพงตวยกั๋นเนาะ ไปตางปู๊นนะ ตางปู๊นก็บ้านหวายอะ โอ้ เข้ากำก็หลายตี้ ตี้เปิ้นมีงานเข้ากำกั๋น ก็ปี๋หน้านี่ก็จะมีหลายตี้เนาะ ศรัทธา เดี๋ยวเปิ้นฟื้นฟู และศรัทธาญาติโยมก็บ่ดีว่าประมาทเนาะ เหตุการณ์บ่าเดี่ยวนี้นะ เกี่ยวกับโรคภัยไข้เจ็บนี่นะ ไปประมาทนะ กาดก็จะไปตก เฮาก็ใส่แมสเอ๊ะกั๋นไปหมู่คนจุมคนหลายนะ ก็จะไปประมาทกั๋น ไว้วางใจ๋ก็ยังบ่ได้เตอนะ ฉะนั้นก็ขอศรัทธาเฮาระมัดระวังเกี่ยวกับโรคภัยไข้เจ็บนะ ความประมาทบ่เกิดแห่งความต๋ายเนาะ นะ ก็คงจะออกก่อนรายก๋านหน่อยเนาะ ศรัทธา กั๋นเวลาตุ๊ลุงเปิ้นมาเฝ้า เปิ้นมารอเนี่ย มันใจ๋บ่ดีนะ ก็ลองจะเปลี่ยนบรรยากาศก่อน ก่อนตี้รถจะมาเนี่ยนะ จะเช็คคลื่นเช็คสายก่อนเนาะ ห่างเหินไปหมื่นเนี่ย เปิ้นมีฟังกั๋นอยู่อะ เปิ้นถ้าฟังกั๋นอยู่จ้ะเนาะ ฟังนี่ฟัง ฟังตวยหลับตวย แต่โอ้ เผื่อสะดุ้งตื่นนะ ตุ๊ลุงปฏิธรรมจบแล้วอีกก็มีนะ เหมือนกั๋นแล้วตุ๊ลุงก็จังได้ฟังครูบาอาจ๋ารย์เนี่ย ฟังไป ฟังไปแล้วก็หลับไป หลับไปเนี่ย ซ้ำเตอก็เหมือนอย่างกับอยู่ตี้อันเปิ้นอู้หั้นน่ะ มันมีเหมือนกั๋นนะ 0899556506 สายแรกมา เจริญปอน เจ้า ไหว้สาเจ้า นี่เบอร์ใหม่เจ้า จะร้องบันดอนนี่วันตี้ 18 ห่างน้อยนะเจ้า แล้วก็ต้านวันตี้ 20 นะเจ้า ก็ขอฟ้อนย้อนหลังเนาะ เพราะมันผ่านไป 1 ปีแล้วเจ้า 66 เข้ามา 13 วันแล้ว สหายมิตรแก้ว ปืนฝูงหนุ่มเฒ่า หื้อร่ำหื้อรวย มั่งมูลตุนเต้า เงินทองไหลเข้าตึงวัน เคราะห์ปีเคราะห์เดือนอย่าเข้ามาหวัน เคราะห์ติดเคราะห์วันอย่าหวันเกี่ยวข้อง หื้อมีโชคดีเนอหมู่พี่น้อง โควิดอย่าต้องกายา โรคภัยต่างๆ เปดีโรคา ขอหื้อไกลกากายาเนอเจ้า สุขภาพดีน้องปีหนุ่มเฒ่า อายุกะเจ้าหื้อได้เดินปัน มีความเจริญเพลิดเพลินสุขสันต์สบายตึงวันเหมือนกันจุผู้ เปลี่ยนจากรถเพลิงเป็นเก๋งสวยหรู บุญกำบุญจูกู้คนเนอเจ้า กู้คนเนอเจ้า กำยองวรรณกรรมเนอเจ้า กำว่าบอกกิ๋นเนอเจ้า ภาษาไทยแปลว่าแทะกินเล็มกินนะเจ้า ไหว้สาเจ้า เจริญปอน แม่น้อยก็ว่าวันเดียว 18 ห่างน้อย อำว่ามันเสียงเนาะ เจริญปอน ครับ นมัสการตุ๊ลุง ผมปอนันท์ จงเฟื่องสา ฟังอยู่เด้อ โอ้ ปอนันท์นั้นก็ห่างไปเมินเหมือนกันเนาะ ครับ โอ้ ห่างไปเมิน อัน ขออันสวัสดีปีใหม่ นมัสการ แต่กะ ลุงเนาะ แล้วก็ทุกผู้ทุกคนเนาะ อากะ ที่ขึ้นสื่อข่าว ได้อยู่เย็นเป็นสุขทุกผู้ทุกคน แคล้วคลาดปลอดภัยเนาะ อำเภอ ปอนันท์ อำเภอหยังก่อ เมืองน่านเนาะ อยู่อำเภอเวียงสาครับผม อำเภอเวียงสา ครับผม อ๋อ แต่กะเนาะ เวียงสาน่านเนาะ ครับผม อ๋อ ขอ พอสอบปีใหม่นี่ก็ขึ้นสื่อข่าวอยู่ดีมีสุขกันทุกผู้ทุกคนเนาะ ปลอดภัย เย็นเป็นสุข อายุมั่นยืนยาวเนาะ โอ้ สาธุ ขอบคุณเน้อ ปอนันท์อนันต์เน้อ สาธุ สาธุ เปิ้นปันโจกอวยใจตวยเน้อ ปอนันท์อนันต์จากเวียงสา จากอำเภอน่าน จังหวัดน่านเนาะ เจริญปอน ครับ ไหว้สาครับตุ๊ลุง โอ้โห ป้อน้อยบุญปันมาแล้ว มีเงิน 100 ล้าน พันล้าน ซื้อบุญบ่ได้เลย แน่นอนกะ แน่นอนกะ รักษาสุขภาพด้วยตุ๊ลุง หนาวนะ แต่กะ แต่กะ เสียหนาวมาก ตั้งใจตุ๊ลุงเด้อ ครับ ไหว้สาครับผม ขอบคุณป้อน้อยเด้อ สาธุ สาธุเด้อ บุญฮักษาป้อน้อย ป้อน้อยบุญปันมโนครนะ เปิ้นก็หื้อฮักษาเนื้อโตไว้ดีๆ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สีทอนนะ แม่สีทอน มา เจ้า วันนี้หลับลืมตื่น ไปเป็นหยัง หนองบัวไชยปราการเนาะ เจ้า ชัดเจนดีเด้อตุ๊ลุง บุญฮักษาเด้อ อนุโมทนาเด้อ เจ้า ไหว้สาเจ้า สาธุ 0899556506 เจริญปอน เจ้า ไหว้สาเจ้า เวลาเราซ้อมพิธี ร้านสิงห์เต็กอะ 18 กุมภานะเจ้า จะร้องหอธรรมนะเจ้า ไหว้สาเจ้า 18 วันเดียวเนาะ หอธรรม ฉลองหอธรรมเนาะ แม่น้อยเนาะ 18 กุมภา วันนั้นก็พระครูบอกตุ๊ลุงแล้วกำอะ วันไปว่าธรรมหากะ ตี้ป่าแหว ติดกับกาดบ้านแม่น้อยบ่เดียวเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุเกียรติ ศิลพร สิทธิอะ บ้านโฮ่งละปูนเด้อ ฟังตุ๊ลุงอยู่นะเจ้า ปี๋ใหม่นี่ก็ขอหื้อตุ๊ลุงสุขภาพสมบูรณ์แข็งแรงเด้อ คลื่นสีขาวทุกคน ขอหื้อมีสุขภาพสมบูรณ์แข็งแรงเหมือนกั๋นหมดนะเจ้า ยินดีแม่สุแก้วหลายๆ เนอะ เจ้า กราบไหว้สานะตุ๊ลุง สาธุ สาธุเจ้า สาธุ โธ่ แม่สุแก้วก็มึนนะ ไม่ได้โทรมาหาตุ๊ลุงนะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เนอะ วันนี้ได้ไหว้พระโตย ฟังเพลงจนจบ อ๋อ แม่สายทองเนาะ เจ้า ตื่นแต่เจ้าแล้วเจ้า ห้วยก้านนะเนาะ ติดตามไปเจ้า ให้กำลังใจตุ๊ลุงเนอะ ตัวแทนพี่น้องห้วยก้านเนอะ ตัวแทน เพราะฟังกันหลายเพิ่นว่านะ อ๋อ ตุ๊ลุงกันเจ้า ฟังกันหลายเนาะ เจ้าเพิ่นมาโทรอ่ะ แม่สายทองเป็นอัน เป็นสะพานบุญกะเนาะ เจ้า เป็นอัน เป็นผู้ที่โทร ตัวแทน ของคนโทรก่อน โอนก็โอนได้ เจ้า กำลังใจตุ๊ลุงนะ โอ้ เจ้า ขอบคุณนะ สาธุ สาธุ แม่สายทอง ท่านยักษ์แก้ว เจริญปอน ครับ ไหว้สาตุ๊ลุง มาแล้ว ป้อบุญตัน ป้อบุญตัน เพิ่นน่าจะบ่ได้ทักทายกันแต่ท่านนะ ได้กะ ได้กะ แต่นี่นี่ไปเด้อ ป่าไร่ ตลอดละ สามยอด นั่นกะมัน พ้องก็ไม่ได้อยู่อ่ะ ตุ๊ลุงก็ ครับ เดี๋ยวนี้ก็ดันลำได้อยู่ก็ละ กำลังใจให้ตุ๊ลุงเด้อ โอ้ ขอบคุณป้อบุญตันนักๆ เด้อ ไหว้สา โอ้ สาธุ สาธุ ป้อบุญตันก็ 60 ผู้ใหญ่เนอะ ของตุ๊ลุงเหมือนกัน เจริญปอน เจ้า ไหว้สาเจ้า ท่านนาน ยกดังอยู่เนอะ แม่จันทร์ศรีสุขาเนาะ เจ้า อันนี้แจ้งโหลิน แจ้งโหลิน ฝาง กำลังใจสนั่นเนอะ ยินดีแม่เนอะ เจ้า สาธุ สาธุ อนุโมทนา 466 เจริญปอน ไหว้สาตุ๊ลุง อันนี้คุณเอาบกก้างเนาะ เจ้า ปี 66 ตุ๊ลุง อยู่สุขสบายเนอะ โอ้ ขอบคุณหลายๆ ครับ อายุหมั้นยืนยาว 120 120 ไปเลย 120 กันแตบแซบเดี๋ยวมันใครเอา กันเตียวไปไหนมาไหนแควนกัน เจ้า อยู่ดีมีสุขเด้อตุ๊ลุง อนุโมทนาเนอะ สาธุ 089 955 6506 เจริญปอน เจริญปอน นมัสการเจ้า ยายพรมาแล้ว เจริญปอน ร่องวัวแดง ชัดเจนดีเนาะ เจ้า ยินดีเนอะ ฟังเพลงเนอะ เจ้า ฟังเพลงเนาะ มนต์ ผู้ก็ฟัง ผู้ก็ฟังแถมละ ดีละ อนุโมทนา โอ้ ดีละ ดีละ เปิ้นจะมีงานปอยหลวงเนอะ ร้องบัวแดง บุญฮักษาก้ำจู ร้องบัวแดง เปิ้นจะมีปอยหลวง เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์เจ้า อ๋อ นี่ชัยปราการน่ะเนาะ เจ้า เจ้า ฟังตุ๊ลุงนะเจ้า สาวรักษ์ชัย ปราการ เจ้า ไหว้สาเจ้าตุ๊ลุง ยินดีเนอะ เจ้า บุญฮักษา สาธุ สาธุ เจริญปอน สายถี่มาก ครับ กราบนมัสการตุ๊ลุง อันนี้ไอ้ พงษ์บ้านแซม ไอ้พงษ์อะ พงษ์บ้านแซมครับ ครับผม ไอ้พงษ์บ้านแซมมาแล้ว ฟังอยู่ ฟังตอนเพลง แล้วฟังไปรับไปเองอะตุ๊ลุง อันนั้นก็มันอันน่ะไม่ธรรมดา ครับ โทรก่อนนาน นานติดไอ้นี่ ทั้งวันติดเดียวนี่ ติดแล้ว ติดแล้ว ครับ ครับ กำลังใจตุ๊ลุงนะครับ ขอบคุณไอ้พงษ์หลายๆ เนอะ โต้ ครับ ไหว้สาครับ ไหว้สาครับ สวัสดีปีใหม่โต้ย ไอ้พงษ์ก็เป็นหนึ่งในคลื่นธรรมะคลายเครียดเหมือนกันนะ เปิ้นก็ เจริญปอน ไหว้สาครับตุ๊ลุง นี่ปานนั้นประเสริฐมันนาแดงน้อยอย่างนั้นครับ ติดตาม อ๋อ เจ้าเลยครับ นะ ชัดเจนดีครับนี่ ฟังเทศน์ก็ม่วนดี มีสาระประโยชน์ดีครับ เข้าใจครับ อันตัวนั่งฟังตั้งแต่น้องแสงนั่นน่ะ ลุงครับ ก็สวัสดีปีใหม่นะครับ ผม ลุงอยู่ดีมีสุข อายุมั่นยืนยาว เป็นผู้ลงใส่ต่อไปเถอะครับ อย่างนี้สมปรารถนา คุณพระคุณเจ้า คุณศีลธรรม สมปรารถนา ลุงอยู่ดีมีสุขต่อไปได้ รักษาสุขภาพดีนะครับเด้อ โอ้ ขอบคุณป้อหนานนักๆ เด้อ ครับ สาธุ ก็ขอบุญนี่ก็สนองตอบป้อหนานด้วย โต้ ติ๋มใจเปิ้นปันปอนนะ ป้อหนานน่ะ เปิ้นปันปอนยาว เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สมภารอะ เจ้า ไอ้ต้นเปา ฮะ แม่อาลีอะ เจ้า แม่อาลีต้นเปา เจ้า ทีมงานคลายเครียดนะ ธรรมะคลายเครียดเนาะ ต้นเปาสันกำแพง ตุ๊ลุงมาเนาะ ที่ 15 ก็ตุ๊ลุงก็เอาเปิ้นว่า กันตุ๊ลุง กันท่านพระครูว่า ตุ๊ลุงไปด้วยกันเด้อ ตุ๊ลุงก็ไปอะ เพราะตุ๊ลุงมีรถก็เปิ้นน่ะ แต่ถ้าไปตวยเณรหลักก็เปิ้นเณรหลักเปิ้นจะไปนอนก่อนนะ จะไปนอนปู้นน่ะ เจ้า เจ้า ก็จะได้ก็ถ้าได้ไปอยู่ ก็เกียมซองวันนี้นะ จะไปหอมปู้นน่ะ เจ้า ยินดีแม่อาลีเนอะ เจ้า ต้นเปา เจ้า ต้นเปาสันกำแพง เจริญปอน ครับ เจ้าตุ๊ลุง นั่นเนาะ ได้ฟัง ได้คุยกัน แม่ตา เจ้า แม่ตา แม่ตาใน ไปคือพระตา ฮะ ม่วนเจริญธรรม บ้านแม่ฟอง แม่ฟองเขาบ่มีงานกะ จะเป็นสุชาตาวันนี้ สุชาตา เจ้า โอ้ ดีกะ ดีกะ อันนี้ น่าจะลุงจำได้ออกหลายวันแล้วเนาะ หลายนัดแล้วนะ อันอย่างว่านะกะ เห็นไหมคะ ตอนนี้ก็ออกไปตลอดอะ แต่ว่ามันได้อู้จำได้เลย วันนี้ได้ยินเสียงตุ๊ลุง นะกะ ก็อนุโมทนาบุญเลยเนอะ ไปเด้อลุง สวัสดีปีใหม่โตย วันนี้เนอะ โอ้ เป็นครับ สาธุ สาธุ แม่ตา แม่ตาในบุญเนอะนี่นะ เปิ้นจะไปงานบุญสืบชะตาบ้านปงดอน เจริญปอน ไหว้สาเจ้าตุ๊ลุงนั่น แม่อุ้ยอินเนาะ ฮะ จัดหมื่นแล้ว โอ้ ก็ตึงฮะ แม่สาบสะเมิง เจ้า เดี๋ยวว่าสบาย แต่ว่าไปงานที่อื่นเนาะ อันตุ๊ลุงไปติดงานเขากำเนี่ยกะ เดี๋ยวก็เน็ตบ่ดีว่าไงกะ โธ่ หลายนัด หลายนัดกำเนี่ยมา เจ้า แต่ว่าก็คือตึงฮะตุ๊ลุงอ่ะ อันนี้ก็ดีละ ดีตลอดละ เจ้า เจ้า ขอบคุณอุ้ยอินเนอะ บุญรักษา สา ธุ อยู่ดีมีสุข สุขภาพแข็งแรงนะเจ้า อนุโมทนา อ้าว เข้ามาได้ทั้งอยู่ รถยังมาเด้อลูก 089 955 6506 102 เจริญปอน ไหว้สาตุ๊ลุง อยู่ตังใดแม่ แม่ทิมจ้ะ โอ้ แม่ทิมป่าแดดดอนใจมาแล้ว เจ้า ดอนใจ แต่ว่า ป่าแดด ก็ฟังบ่ตันกด ชัดเจนดีเนอะ ฟังฝายหินเนาะ เจ้า โอ้ ดีละ ดีละ ขอบคุณแม่ทิมนักๆ เด้อ เจ้า ไหว้สาเจ้า แม่ทิมแม่โนนเขาเนี่ย เปิ้นฟังกันหลายเนี่ย ป่าแดดดอนใจนี่นะ เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ปอหนานปันมาแล้ว มัคคนายก อินมาศ อินมาศ ปอหนานปัน สคส ปี 66 เนอะ ดีมีสุขเนอะตุ๊ลุง โอ้ เหมือนกันเนอะ แล้ววันที่ 13 ตุ๊ลุงไปปู้นก่อ ไปไหนฮะ วัดพระบาทห้วยต้มอะ ตุ๊ลุงได้ฮับนิมนต์เนี่ยเนาะ หลวงพ่อเทศน์ไปอยู่ ปอหนานไปกะ ตุ๊จะไปอ่ะ ไปตวยแม่ โอ้ เดี๋ยวไปตวยแม่โนนเนาะ เจ้า ไปแม่ฟอง ตุ๊นั่นน่ะ นะ ครับ ครับ เปิ้นจะเสียศพครูบาพัดกะเนาะ ครับ ครับ ครูบาพัด โชคดีมีสุขเนอะตุ๊ลุงเนอะ เหมือนกันเนอะ ครับ สาธุ ขอบคุณปอหนานเนอะ ปอหนานปัน อินมาศเนอะ มัคคนายกปูน บรรทาดอนใจ เจริญปอน กราบนมัสการไหว้สาท่านเจ้า โอ้โห มาแล้วสายบุญ นิมนต์แล้วครับ โอ้ เจ้า วันนี้สายแน่นสายหนา เปิดเจ้านั่นน่ะลุง เปิดเจ้าหน่อย ก็รถเปิดมานะกาย แม่นนะกา ขอโทษ วันนี้สถาบ่ได้อู้ตุ๊ลุงหลายวันเนาะ คนเปิ้นก็กึ๊ดตึงหาด้วยความเคารพ ได้ยินเสียงตุ๊ลุงแล้วก็มาแล้วนู่น อันนี้แยกกันเนาะ เพื่อค่อยดักฟังแล้วตอนบ่าย แต่ว่าถ้าวันซืนจะมาบวชปู่หาตุ๊ลุงหน่อยๆ เนาะ วันนี้ยังมีกิจนิมนต์ มีธุระอยู่กาตุ๊ลุง วันนี้ก็ออกกำแล้วก็หมอนัดพอดีอะ อดข้าวกั๊ก ข้าวกั๊กน้ำเด้อ วันซืนแล้วว่ากันเนาะ เหมือนกันกับวันนี้จะไปตรวจเช็คร่างกายประจำปีเนี่ย โอ้ นี่ตรวจใหญ่เลยเนาะนี่นะ โรคเกาต์ เบาหวาน ไขมัน ความดัน เร็วพอหน้าต้มกาแฟ ปะทะโคเราอีก นี่กินเช้ายังอะ ได้กินได้ยัง เอา ไหว้สาครับ ขอบคุณ โอ้ ขอบคุณเนอะครับ ไหว้สาครับ เปิ้นว่าหลวงพ่อก็เปิ้นว่าหมอนัดเหมือนกันแล้วนี่ ตุ๊ลุงก็การเปิ้นบิณฑบาตก็ต้องเจ้าบิณหล่อมแหลมออกมาเนอะ ข้าวถึงได้กินนี่ ได้ฉันนี่นะ การบิณฑบาตแล้วก็หล่อมแหลมออกมาก็ไปตวยหลานเนาะ ไปเอาคิว ซ้ำวันนี้ก็เสียศพด้วยอะนะ เสียศพก็ได้มาจูงศพด้วย แตนอยู่ก้า คนก็นักก็หลายด้วยนี่จ้ะ องค์ยาเนี่ยครับ ผอเหมือนไผมันปิ้นอย่างนี้นะ หลวงเราไปผอองค์ยาเนี่ย โอ้ย ปิ้นว่าเปิ้นเจ็บปิ้น เจริญปอน กราบนมัสการเจ้า อ๋อ แม่สุกแก้วอะ เจ้า แม่สุกแก้ว ศรีโพธารามเนาะ อ๋อ ตุ๊ลุงก็ได้กวดประจำปีกับเปิ้นเหมือนกันกะเจ้า ฮะ ได้กวดประจำปีกับเปิ้นเหมือนกันกะเจ้า ก็อ้ากันเนาะ มันสาราภาพมาเลย เจ้า มันก็ เฮากำลัง เฮาก็ 15 16 มันจะเป็นอย่างนี้ อันน่ะ มันเป็นธรรมดา เจ้า โรคภัยไข้เจ็บเนาะ เป็นธรรมดา เจ้า เฮาก็ตรวจเช็คร่างกายของอ้ากะ เจ้า เหมือนกับรถอะ รถมันก็เข้าอู่อะ เฮาก็เข้าอู่พ่อง เจ้า เจ้า เข้าอู่พ่อง เจ้า เหมือนเดียวกันหมดนะเจ้า เหมือนกันเนาะ มันก็ไปตามสภาพอย่างสัจธรรมเปิ้นว่าน่ะเนาะ เจ้า เกิดแก่เจ็บแต่มีตายเตอ มาเอาเตอเนาะ มาเอาเตอ มาเอาเตอ เอาไปใกล้ๆ ก่อน เจ้า เจ้า ยินดีเนอะแม่เนอะ เจ้า สาธุ เอ๊ะ เมืองฝางนี่ก็หายไป แม่อายอะเนาะ แม่ หลังกาดแม่สาว แม่แจ่มเนาะ ปานนั้นก็หายไปแล้ว ปานนั้นฟังอยู่ ปานนั้นเล่าข่าวเนาะ ทางสายใต้นี่ก็ ทางแม่บุญปันเขาก้า ทางปุ้นน่ะ แม่หลวงใจเขา ทางแม่เหลียวเขาหมู่อันโขงเป้านี่ก็ฟังก็จะปะทมแต้นได้เดี๋ยวสายว่างแล้วเนาะ โพดไปทางหลายปิงปุ้นน่ะ แม่หลวงสายฝนเขา นี่ แม่พรเขาน้ำดิบน้อย โพดไปทางปุ้นแถม ไปทางเวียงหนองหล่องเนาะ เวียงหนองหล่อง เวียงหนองหล่องก็มาแล้วหลายท่าน โพดทางแม่ศรี แม่บุญศรีสร้างเล็งเขาว่าฟังก็อยู่ แม่บุญศรีสร้างเล็งอยู่ปุ้นโน่น ตุนพึ่ง ตุนพึ่งหนองหล่องนะ ท่านพระมหา พระมหาเบล ปท 9 แล้วก็ศรัทธาตี้อยู่ไกลอยู่ไกลก็ฟังกันไป เอาละเนาะ ตอนนี้ตรวจโอนสายกันเนอะ ก็เดี๋ยวจะเกมโตตกปาดราษฎร แต่ไปสวดมนต์อยู่ตี้เขากำ ยายน้อยกาดนัดไว้ 18 นี่เปิ้นจะมีฉลองหอธรรมเนอะ ตี้วัดดอนหลงนะ ก็จะมีปอยหลงฉลองหอธรรมวิหารอย่างโตยกะ ปออนันต์ ปออนันต์เวียงสา ปออนันต์เวียงสาหนานเนอะ ป้าน้อยบุญปันมโนคร ป้าน้อยบุญปันนี่เปิ้นอยู่ปูนเสาหินฝางปูนเนอะ ป้าน้อยเนอะ ตึงห้ามตื่นลงนะ แม่ศรีดอนหนองบัวชัยปราการ นี่ชัดเจนดี แม่สุแก้วศรีลาพรเนอะ แม่สายทองธัญญาแก้วห้วยการ ป้อบุญตันป่าไร่ เจดีย์สามยอดเนาะ แม่จันศรีสุขาแจ่งหัวลินฝาง คุณเฒ่าบกก้างโตย ยายพรร้องวัวแดง สันกำแพงเจียงใหม่ แม่สวรักษ์ อันนี้ก็อยู่ชัยปราการเนอะ อ้ายพงษ์บ้านแซม นี่ ป้อนั้นประเสริฐ นาน้อยนาแดงจากจังหวัดน่าน แม่อารีต้นเปาสันกำแพงนะ แม่ตา แม่ตาในแจ้ห่ม แม่อุ้ยอิน แม่สาบสะเมิง แม่ทิมป่าแดดดอนใจ วันนั้นปั้นอินมาศเนอทาดอนใจ แล้วก็สายที่ 19 แม่สุแก้วศรีโพธาราม วันนี้ได้ 19 สายด้วยกันนะ โอ้ เดี๋ยวๆ มาอยู่ มาอยู่ เดี๋ยวๆ อ้อมครับ อ้อมครับ เอา หลิ้นตัวแหก่อน เจริญปอน มัสการเจ้าตุ๊ลุง อยู่ตังใดแม่ กะตางเติ้น แม่ทอง แม่แหลง โอ้ เมื่อนำได้ยินตุ๊ลุงนะ แม่นิ้ว แม่แหลง แม่อาย อ้าว อันตุ๊ลุงก็ติดงานนะกะ อย่างว่านะ แม่แหลงเนาะ เขาเปิ้นเข้าฝังวัดนัก แต่ฟังวันใดก็เข้าฝังวัดมา จบแล้ว แล้วเนาะ กับนี่เนาะ นั่นน่ะ สบายดีเนาะ สบายดี สบายดี มันเจ็บมันไข้เนี่ยเนาะ เจ้า ขอบคุณแม่นิ้วเนอะ แม่นิ้ว แม่แหลง แม่อาย แม่อายมาละ เจริญปอน ไหว้สาเจ้า รายงานตัวเลย ฮะ แม่นวลเสด็จฝางเจ้า แม่หยังก่อ แม่บัวคำ แม่บัวคำอยู่บ้านไหนก่อ แม่งอนขี้เหล็กฝาง โอ้ แม่งอนก่อเนาะ แม่งอนขี้เหล็กฝาง ฟังเจ้าแล้วนะแม่เนาะ เจ้า ฟังเจ้า โอ้ สวัสดีปีใหม่เจ้า สวัสดีปีใหม่ด้วยเด้อ เจ้า แม่บัวคำแม่เนาะ แม่งอนขี้เหล็กฝาง แม่มองก็ขี้เหล็กฝางนั่นแหละ อันนี้แม่เมาเนาะ แม่เมาขี้เหล็กอะ แม่เมา แม่เมา อันนี้แม่งอนเนาะ เจ้า เจ้าก็แม่นิ้ว แม่แหลง แม่อาย ขอบคุณแม่บัวคำเด้อ เจ้า โอ้ สวัสดีปีใหม่โตยเจ้า สาธุ สาธุ เจ้า เอาน้ำสาย 366 เจริญปอน เจ้า เจ้าตุ๊ลุง ดังกอยน่ะแม่หยัง แม่หยัง แม่ปานี อ๋อ แม่ปานีเนาะ แม่ปานี มอ แม่มาว คิดว่า ขี้เหล็ก คิดว่าสายมันว่างเขาเรียกอะ สายว่างพอดีเนาะ เจ้า แม่มาวขี้เหล็ก ออกกรรมวันนี้ค่ะเจ้า วันนี้เปิ้นออกกรรมวันเนี่ย เดี๋ยวตัดสัญญาณไปเตียนเปิ้นสวดมนต์เนาะ เจ้า เจ้า ขอบคุณแม่ปานีหลายๆ เด้อ สายมันว่างดีเนาะ สุขภาพแข็งแรงดีเนอะ โอ้ เหมือนกัน เหมือนกันเจ้า ขอบคุณเด้อเจ้า สาธุ สาธุเจ้า โอ้ มา เอา แม่เพ็ญว่าไปเลย อ้าว แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาด้วยแสงไฟ สว่างใจด้วยแสงธรรมเจ้า ฟังชัดเจนทุกเรื่องจากตุ๊ลุงเด้อ เจ้า สวัสดีปีใหม่เด้อตุ๊ลุงเด้อ ไหว้สาเจ้า ขอบคุณเจ้า สาธุ สาธุ แม่เพ็ญขาวเตี้ย ยินดีเนอะ ตุ๊ลุงก็หมดเวลา ขอสุมาเดิมได้ฮับสายตี้เปิ้นมา พูกกันมาแถมใหม่เนอะ สนะเนอะ วันนี้นำรายการจังลาก็เดี๋ยวเปิ้นจะตัดสัญญาณไปตี้งานสวดมนต์ตี้เขากำเนอะ เดี๋ยวตุ๊ลุงจะไปตี้หั้นนะ อ้าว จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ที่เกิดจากไม้ไม่ว่าชนิดใด ย่อมมีเปลวแสงและสีเหมือนกันฉันใด บุคคลผู้ฉลาดมีความเพียรพยายาม รู้จักกีดกันบาปด้วยหิริ แม้จะเกิดในตระกูลต่ำ ก็อาจเป็นบุรุษอาชาไนยได้ ชีวิตไม่มีใครลิขิตได้ พระพรหมก็ลิขิตไม่ได้ ตัวบุคคลนั่นเองเป็นผู้ลิขิตชีวิตของตนเอง คนทุกคนมีทางให้เลือกเดินคนละหลายๆ ทาง แล้วแต่จะเลือกเอา เพราะฉะนั้นชีวิตจะดีหรือเลว ก็แล้วแต่การกระทำของบุคคลผู้เป็นเจ้าของชีวิตนั้น มนุษย์ไม่เคยได้ความสุขความเบิกบานอะไรมาเปล่าๆ โดยไม่ต้องลงทุนเสียก่อน ความสุขที่มนุษย์เราส่วนใหญ่ได้รับ มักจะต้องเอาความทุกข์เข้าแลกก่อนเสมอ บางทีก็ได้คุ้ม บางทีก็ไม่คุ้มกับความทุกข์ที่ต้องลงทุนไป ท่านรู้สึกด้วยปัญญาว่า ชีวิตนี้ไม่มีอะไร นอกจากความว่างเปล่า และความทุกข์ทรมานที่มนุษย์และสัตว์ทั้งหลาย ผู้เกิดมาแล้ว จำต้องทนแบกไป เหมือนแบกศิลาก้อนใหญ่ไปบนเส้นทางชีวิต ยิ่งไปไกลมากเท่าใด ก็ยิ่งหนักและเหน็ดเหนื่อยมากเท่านั้น มิใช่เพราะความดีดอกหรือ ที่ทำให้ท่านต้องระลึกถึงใครคนหนึ่งอยู่มิเว้นว่าง มิใช่เพราะสายสัมพันธ์ทางใจอันค่อยๆ ก่อตัวขึ้นทีละน้อย แล้วกระชับเกลียวของมันอย่างแน่นหนาดอกหรือ ที่ทำให้ท่านต้องตกอยู่ในภาวะจำยอม ยอมแบกภาระอันทั้งหนักและเหน็ดเหนื่อย ทั้งไม่รู้เบื้องปลายว่าจะสิ้นสุดลงเมื่อใด มิใช่เพราะความดีของเขาดอกหรือ ที่ทำให้ท่านเคยยิ้มทั้งน้ำตา เคยระหกระเหินจากที่หนึ่งสู่ที่หนึ่ง เพียงเพื่อได้เห็นเขา ได้ฟังเสียงเขา ให้เขาได้ปลอบประโลมใจเมื่อท่านเศร้า ให้เขาได้พลอยชื่นชมเมื่อท่านสุข มารดาได้เคยหลั่งน้ำตาที่ระคนด้วยปิติสุข เพราะความดีของลูก บิดาเคยทิ้งขวดสุราและกิริยาเสเพ เพราะระลึกถึงคุณความดีของลูก แล้วยิ้มให้กับโลกอย่างอ่อนหวาน บุตรธิดาได้เคยมีดอกไม้ธูปเทียนในมือ พลางคุกเข่าลงเบื้องบุรพาภแห่งฉายาลักษณ์ของท่านผู้บังเกิดเกล้า และน้อมรำลึกถึงพระคุณอันประเสริฐยิ่ง มิตรที่ดีได้เคยพลีชีพของตน เพื่ออุทิศแก่กัลยาณมิตรผู้ตกอยู่ในห้วงอันตราย เพราะระลึกถึงอุปการะที่สหายเคยทำให้ ชายหนุ่มผู้มีเกียรติยิ่ง อุดมด้วยคุณลักษณะแห่งบุรุษผู้เกรียงไกร ไม่เคยหวั่นเกรงแม้อาชญาแห่งสวรรค์ ได้เคยคุกเข่าลงเบื้องหน้าของสุภาพสตรี ผู้อุดมด้วยนานาคุณลักษณะ เปี่ยมไปด้วยคุณค่าแห่งความดี อันชวนให้บุรุษยินยอมมอบหัวใจให้ ฝ่ายสตรีเล่า แม้เคยผยองในศักดิ์หญิง ประพฤติตนเยี่ยงมาลีในสวนหลวงอันเป็นที่หวงห้าม ยากที่ใครจะเอื้อมถึง แต่อีก 2 นาที พบกับความดีของบุรุษเข้า ความผยองนั้น ได้เวลา ก็พลันมลาย กลายเป็นความอ่อน ไหว้พระสวดมนต์เจ้ากัน วันนี้เป็นวันสุดท้ายแล้วเนาะ เจ้าสุดท้าย เดี๋ยวชยันโตหื้อตั๋วเก่าสามรอบ บ่ใจ้ชนะหยัง ชนะปลิโพธตี้วัดตี้วา บ่วงหั้นบ่วงนี้ หลีกกั๋นมาได้ ก็ชยันโตหื้อตั๋วเก่าหน่อย อาศัยบทชยมังคละ บทมหากรุณาธิคุณของพระองค์ ชยันโต สวดหื้อตั๋วเก่าสักสามรอบ แล้วก็นิมนต์ท่านอาจารย์ท่านพระครูกัลยาณปราโมทย์โดย แล้วก็ได้ลาวัด นิกขิปปามิ ทำวัดแล้วเนาะ 2 นาที 1 นาทีจบ นิมนต์ท่านอาจารย์ชัย ชัยชนะเหรอ จุดเทียน เอาเลย ได้เวลาแล้ว ในกาเรือนนี้ จ้าไป 1 นาที เลขมงคล มังคละ ตนเมตตา ศรัทธาตี้อยู่ตางบ้านตางจองก็ยกมือไหว้มือสาเน่อ ครูบาอาจารย์ได้เจริญพุทธมนต์เช้า สวดมนต์เช้าหรือเจริญพุทธมนต์เช้า สวดพระธรรมจักร เปิง